ယခုချိန်ကစတင်လို့ဒုတိယနာပရိသတ်ပေါင်းသူတော်ကောင်းများအားလုံးမိမိတို့ကြိုက်နှစ်သက်တဲ့ဣရိယာပုံများနဲ့ကြိုက်သလိုထိုင်ယူကြကတရားဓမ္မများကိုစတင်လို့နာယူနိုင်ပါပြီ။ပရိသတ်ရေကြိုက်သလိုသာထိုင်ကြပါယနေ့ည1382ခုနှစ်ဗျာဒိုလာဇန်17ရက်15ရက်တလ2012ခုနှစ်မင်္ဂလာရှိသောမင်္ဂလာညချမ်းပါပဲပရိသတ်ပရိသတ်ရေယနေ့ညမင်္ဂလာမရှိဘူးလားဒီနေရာဒီဒေသလေးမှာမင်္ဂလာတွေရှိလာတာဘယ်နှညရှိသွားပြီလဲမနေ့ကညတော့နောက်ဆုံးပါပဲယခုလိုမင်္ဂလာရှိတဲ့မင်္ဂလာညချမ်းကာလခါသမယ၌ဗိမ္မျိုးမြို့တင်၅ရပ်ကွက်ဥမြလေးလံကျေ၅ဝင်းတင်မောစိတ်အနီး၌ပြုလုပ်ခြင်းပါအပ်သောတတိယအကြိမ်မြောက်ဓမ္မသဘင်ပွဲစတုထညမြောက်ယနေ့ညတရားပွဲအလူရှင်များကတော့ဥတ္တမောင်ဝင်းဒေါ်စောဝင်းတို့မိသားစုရှိပြည်တန်လမ်းမကြီးဇေယသီရိယဘိမျိုးကနေတို့တရားနာပရိသတ်ပေါင်းသူတော်ကောင်းများအားကိုကျမ်းမှာစိတ်ချမ်းသာစွာဖြင့်တရားဓမ္မတွေတညတာနန္ဒယံအတွက်ဆိုပြီးတော့ကုသိုလ်တွေပါဝင်ကာတရားအလှရှင်ဖြစ်ကုသိုလ်တွေယူရပေါ့အဲလိုတရားပွဲကိုရောက်ရှိလာကြတဲ့တို့တရားနာပရိသတ်ပေါင်းသူတော်ကောင်းများကနေတရားမနာခင်ရှင်းဥစွာမိမိတို့ရဲ့မဲညစ်နေတဲ့စိတ်ကလေးတွေစင်ကြယ်စီရန်အတွက်ဆိုပြီးတော့မေတ္တာတွေပို့မြတ်စွာဘုရားအားဖရာကုံတော်ကိုးပါးနဲ့ဖရာရှိခိုးကယနေ့ညဓမ္မသဘင်ကိုလည်းပဲဖရာရှိခိုးမေတ္တာပို့၍ပရိသတ်ရေတရားပွဲစတင်လိုက်ပါတယ်။ကောင်းသောပုပ္ပကိစ္စတွေတော့ပြီးသွားပြီ။တရားနာဖို့ပဲကြံတော့ဒီနေ့ညတို့တရားနာပရိသတ်ပေါင်းသူတော်ကောင်းများအားလုံးနားရကြားရမယ့်ဓမ္မဒေသနာဓမ္မကထာကားတော်ဖြင့်လက်ညိုးထိုးမေးငော့ဆိုတဲ့တရားတော်ဘာလဲလဲပရိသတ်တကယ်တော့တရားတော်ကလက်ညိုးထိုးပြီးဟောတဲ့တရားမို့လို့ညီမလိုလေးပဲလက်ညိုးထိုးတရားလို့တက်လိုက်တာပါပဲမေးငော့ကတော့မပါပါဘူးမြတ်စွာဘုရားကမေးငော့တယ်ဆိုတာရှိပါမလားဘသူတွေကပဲမင်းကောဘိတ်သူတွေကပဲငေါ်လာလားကိုလူစဉ်လူသားတွေကတော့လက်ညိုးထိုးုံနေမဟုတ်ဘူးဗာလေးကပါသေးတယ်ဒါလေးမပါဘူးလားမင်းလေးတွေငေါ်လာပါတဲ့ကြောင့်ဇလန်းဆရာတော်ကပို့ပြီးပေါ်လွင်သွားအောင်လို့ဒီတရားခေါင်းစဉ်ကိုဗာလေလဲလက်ညိုးထိုးမင်းငေါ်တရားတော်လို့နာမည်တက်လိုက်တာအပြစ်တော်မမြင်ကြပါနဲ့ဟုတ်ရဲ့လားလညိုတော်မင်းတော်တရားမစခင်ဏိချမ်းအနေနဲ့တခုလောက်လေးမှတ်သွားဦးဏိချမ်းဒီလည်းပဲညစင်ညတိုင်းတစ်မျိုးတစ်မျိုးပြောပြီးဟောခဲ့တယ်ဒီနေ့ညကတော့တစ်မျိုးပေါ့တို့တရားနာပရိသတ်ပေါင်းသူတော်ကောင်းများအားလုံးတရားဓမ္မတွေမနာခင်မှာသီလစောင့်တည်တယ်သီလမစောင့်တည်ခင်မှာလည်းပဲပရဏဂုံ၃ပါးမခံယူဘူးလားပရဏဂုံ၃ပါးကဘာတွေလဲဗုဒ္ဓံသရဏံဂစ္ဆာမိအားလုံးရကြရဲ့လားအမြဲတမ်းရမှာဖြစ်မှာနော်အဲဒီလိုတရဏဂုံ၃ပါးခံယူစောင့်တည်လိုက်တာဟာတဲ့တာမန်ကုသိုလ်ကလေးမဟုတ်ဘူးတဲ့ဂေါရမဗုဒ္ဓကဟောထားတို့ဗုဒ္ဓဘာသာမြတ်စွာဘုရားရဲ့တပည့်သာဝကတွေအဲ့ဒီတရဏဂုံ၃ပါးရွတ်ဆိုတာလေးကိုပော့ပော့တန်တန်လေးမမှတ်ပါနဲ့တဲ့ဟောကဘာသာချားတွေမှာအဲ့ဒီတရဏဂုံကုသိုလ်တောင်မရှိဘူးရှိလားသူတို့မှာဗုဒ္ဓဆိုတာလည်းမရှိဘူးဓမ္မဆိုတာလည်းမရှိဘူးသံဃာလည်းမရှိဘူးသူတို့ကိုယ်ကွယ်နေတဲ့ဗုဒ္ဓဆိုတာလည်းအဲ့ဒါဗုဒ္ဓအစစ်မဟုတ်ဘူးဗုဒ္ဓအတုရေသူတို့ပဲပြောမှာပဲနော်ဗုဒ္ဓအစစ်ကဟရိကဝါကြီးမှာဘဏ္ဍဆူပွင့်ပါလေကာကုတန္တာမြတ်စွာဘုရားကောဏာဂမနာမြတ်စွာဘုရားကတ္တပမြတ်စွာဘုရားဂေါတမအရိမစ်တေယမြတ်စွာဘုရားဟုတ်ရဲ့လားဘုသူသွားမေးမေးလူမေးမေးနတ်မေးမေးပရိသတ်ကြီးဘုရားငါးစုပဲပြောအဲ့တော့တို့ဗုဒ္ဓဘာသာမဟုတ်တော့တခြားသော
Ayuwada shide badari gugwe de bouda sule bugure ma ari ngasu bala. Bama ma bau. Jide bume lile biwai ho lebaga daima. Ati zune ati de bugu gube brida yi paya lu gugwe ni de bada lebe si. Tulu biwai no na leime tamelu ta yasu do nya lumia u biwai ma be. Mesi bula brida. Lebaga daima brida yi upi si de ga tulu maye dugi dari lene di ne tafia kaya de bugu gu paya lu gugwe da ara. Takero paya ma hopu. Hoya la brida. Paya along do do ma hopu. Now we may re media paya along of Google and Shibari, whole Tanang at Nanga Loso, media paya, along door, Nakabu, Google, Yogi, and Yahi Tutan. And I'm also in Lemma Kanda Lede, Bayonle, now we may payago, she may be Google and Aswin Lemma Kanda Bula. I don't know what I am about Badai Legu, Gabamale, Badai Legu Shiba. Boja, Gorama, Boja, Google, Daga, Luelu, Jando, Payalu, Amikande, Payaduya, Payam Hobo. Paya asli leh mahu buat daya, jangan malu. Jaga walau senji macam ini, terus nak guna domba kudu melayar balari mianji be. Maya lah. Di luar sekarang jalan siapa juga mahu jemau, dari melu dua buat daya, terus nak guna tersayang alir di puti tuan awal lupa. Maya lah. Terus nak guna kudu go yang lah, berdua be yang dah leh suing, jauh bau daya, jadi tawa kabi be yang le, berdua be yang lo. Bodaya demi tahu kali metrane gong kudu liya lah. Ani metrane gong kudu gu popo tanah lima mana de. Aju pin cima de aju li pin de. Tanah ini apa yang jauh ini? Nipan yang awang si gong aju pin de. Bayar awang pin de? Di kebangan ini pihak ini naga jitu lai mesuin kuzet cakapa acema. Malau acema? Ibadah kawan ia pihangan tu pun bima tak kawan biar ma jangan dia. Kawan kah bama biar dia. No, hote bapanya sini ya baju rupa ma bahang loh insan labi. Kawan ini tu biar dia ma bahanya dengan sari aji de. Cakap ma cakap ni. Tapi bapanya yang jangan malu pihangan sekarang macam apa? Betul sekarang ni. Yang tu apa kah kawan biar mesra kah. Ho, hari ini ya pihangan dah nak kopi jodoh ini jangan ma biar ma aku wajib lu de. Maya lah. Ayo berita ini, hok kuzet kaba, kuzet jaga mana aje dong ah, ni loga mah wibat, wibat di sura miasa apa yang buat ni, apa yang le? Wibat di sura miasa apa yang buat orang muda kalah mah, ni mian mian dogi jap seni le, wibat ni bangun, lojui ni syarre, seni dalih dia usi, balik dia, seni dalih dia usi le, mian mian amil le, bawa lojui seni le sura tu mah bama duja le mesi, tangja le mesi. Pengabuan ni kekalan ni dah jauh ni dah tu senar ni. Naga ini macam apa pengabuan mu sura meluai bu. Naga ini macam ada macam ni bu naya bu sura le meluai bu. Pengabuan ni kekalan ni jauh jauh bu sura meluai bu meluai bu. Jadi pengabuan ni kekalan ni ngah jauh jauh ni lah. Ni macam apa pengalai ngah bama meluia macam ya. Tangan orang sini tu ni alai ben ngah bama meluia macam ya ben ni ngah macam. Lepai biro jinia ya de. Ngama kudu di sosong lai da. Sini ada liya duwe da. Duwe biro mabsin dewa wu ngadi jayin lepai jini lo do. Mabsin dewa wu kudu yame di lang liri ngashama be. So tu miyaswa biya chan toa le. Toa bi miyaswa biya de. Di biro ka sini ada suro bama malu nai madan nai bu biya. Malu bene madan bene kudu yara liri miya masi hu la. Siin di biro ka hoba biya suro miyaswa biya ka adi tu sini ada li ho lai de. Tusinya dalih dia membawa sejarah menjadi amang ini. Loga ma kudo soda si ma lolo yada bahu tiyan lolo yade. Apa sih lolo ya? Si ma lolo yada bahu tiyan lolo yabade. Di sekolah ini matua. Rumah mabi apa gaya? Si ma kudo lolo yade di tembido heavy jibe lucu niara. Maya lah, wujud di jibal yang nyai kumpa mana kudu di amnyaji jalan lu temenin bula, eh adi segelung lima tu. Tu siapa dah ni? Lelaga ini mah pasal ni wujud di sini usaha di si ma kudu sura lolo yara mau buka de, ati de ya si ye, ti ye lolo yaba de, adi ramai tu siapa dah ni sura menetan de yang ngapilai me.
भावे अलोलो लो इमावे नीनी डोरे वे अलोलो द्वा द्वा मैं मीबा को लो जुनी दिना काला पलो मैं तरने को दोंबा साउटी बा पाटी खाई ने अलाव बोला तरना किसामी डमा तंगा तरना किसामी जो तरने को दोंबा ली छा बिलाय अरे सेह ताली तरने को दोंबा को युसो भी तत्त्व लो तरने को नी ये आउ साउटी द्वारे मसाउटी बुला ओ तरना कौन दिला रे साउदी ये ने अबे बुआ मनावु म्यास वाबिया का होलाई डोंगा अबे बुआ लामा मुडोंगा साउदी में सुबी ब्रेडाई तरना कौन गो साउदी द्वारा रे तीरे अखामा ताऊरी इंदा नबी मा नता तो आप चले ना तंदराजी ने रे कामा तरना कौन कुदोड़ी चां अबे बुआ मनारे अबे ने ओ अरे तुझे नाली हाँ न तजामेंगा बने जाएंगे शिष्य नहीं ला ने म्याजी बे तो वे डाले तजामेंगे शिष्य मुला शिष्य ना बो जनाज जाओले शिष्य ना बो दीवार सलों शिष्य ना गो गो आगो मजाओ नो तजामेंगे लूमें ना मार यू में मोबाइल डाई सच्चा उरी में नहीं राम शिष्य ना शिष्य मुला तापुरुष में अदारी ले सीधावे नौ सीधा लें जाम लो बाव मां डाइमे बो तजामे भी का अच्छे इश्क से अच्छे डे डे लुप्ती मां सच्चा वुडे में सच्चा वुडे में नहीं अच्छे का अच्छे इंबाउ कौनसे ने मां आजे इश्क डे कौनसे बने जिने क्या अरी तरह ने को तो बागो अदा चे सो साउटी लाई डे कुदो गामू हा लुप्ती मारा मां लुमे ना हो बु टाइम्सी आलो मामा मैं बाहु तैया मामा तबाप से दे सच्चा मिनी ले मच्छी बुला ऐलो तो जामे भिगा अजें शिष्य सजा वाले मिनी अभिगा अजें कौन से आजें पी बिरो लुबी नबी मावे जिले अबे बुआ लोंगा मलावे ने कोसे जगमा लों कोंगा बिरो तो गोरमा बोटा पुने के यादो हो दावुरी जी मा तथी दाली पी यसो अभियान दादना बांगुए देंगले वलाई जा रे तू बोएगा तरना गमना मटी बाले ले तरने को गा दो मासी का दो तलों खेलाई दो वो टी जो कोरे टी तरना गमना मटी सुबिरो पी पी बिरो ब्रेडाई अरे मा तैयारी चलाई जा यहाँ ताजी ले पी द्वारे बाई ले पी द्वार अरे लो तरने को दो मागो अदा दे सों साउंड के में सो ये ने पिलिया बुआ मा लुपी ये ले बे प्रेडा ये जाऊंगी या मा अपुझोरी कहने ले तरने को ये जो बाबे अपुझोरी कहने तरने को ना साउंड बा बे बुआ या या वाई बी को पुझो में बोगोरी चिन्यू में बोगोरी मासा में बोगोरी बोला ले में ना देगा ले पैदा ये पिलिया बुआ मा अधिन्यां पिन्यारी ले ठेम्या दे भाई ले ठेम्या दो अरे अदरने को ये अजू बाग अदाई गाले बे अदरने को ये अजू जाऊँ शुई ऐसे लो वें वा चाऊ जाऊँ ले सल्लों लो जो मैं मनी बु पैदा ये अदरने को ये अजू ना लोग आप पैदा ये लुबी मावे अपशिष्य नबी मावे अपशिष्य दे लाइने रे रे अरात्रन नगोंडी ये अजू भाई अजू ले ताया तो भाई दादी तुगुरी बो यावशी ये रन नगों साउदी अबूजोरी म्यामिया कांजी ये रन नगों साउदी कनागों लाबाजी ने जी ये रन नगों साउदी बा धासुई जो त्याम नागे रन नगों ने साउदी जा हा कौन तो अजूरी अम्याजी मच्छी नहीं मुला छी नहीं ने लो नी तरने को गुड़ ले गु पीड़ी ले ली चके जा के त्याग शिष्य लंजू ठो मिंगो त्यागो लोगा ये मावले दाये लूडारी या अच्छे अच्छे तुम्हां बाबे गा बाबे लो लंजू ठोड़ा ले मिसिबुला ठीके जी या लंजू मठोड़ा उल लंजू ठोए लंजू ली नियंत्राए अभी ब्यो मांडी या लंजू मठोड़ा उल लक्को बीजो बाल ที่ได้มาเบียวละและยูทูบและคือซีดีละและก็วีดอและดูวีดอเอออะไรไม่ก็เบียร์เลยคือจีนี่ส่วนเบียร์กันและยูทูบเนี่ยมาเล่นน้ำยูซีดีเลยกูกูกูทูนยูเดและยูเนี่ยตัวเดบากูทูเดและยูและยูทูบอะไรเป็นยูเลยมาเนี่ยมาเนี่ยเลย
Kukukura lanyopyan thuye la. Kukukujan bhalo. Lama thao na, ngama tora, ngama tata, ngama gao na, ngama turo gao yin, dhulure ma piyo ula. Loga yin ma prayta yin, ngaa gao de lu piyo de pokuri ka. Nya yive. Hore no? Ngama gao mu, ngama ni de de, ngaa piyin ya me lu piyo de pokuri ka. Nene gli de, hoya la. Turo ba gu keye de pokuri ka. ตุรบ้าโกฉิมวะเนี่ยปกโกนี่กาเนเนกะนี่เด้ญัสวาพะย่าโกปูย่าเนี่ยปกโกนี่กาพะย่าไม่ด้วยเลยอ่ะเนี่ยปกโกนี่กาปัญญาชีนี่กาหลุไม้นี่กาเย็ดตอกเนี่ยปกโกนี่กาเย็ดตอกเนี่ยปกโกนี่กาอะหมายตาจองไสนี่บ่นี่ล่ะเข้าเห็นล่ะฉะนั้นเสี่ยวรู้ฉะนั้นจ้วมาเลยอะหารีจิ ประมาณไซนี้อ่ะปิยาริยะดีๆยาวน่ะปริตัยอ่ะสะลงเนี่ยแหละดาเว้ตัวเลิกจ๋าล่ะปริตัยโลกายีมาเตียนน่ะเรปริตัยกาเนเนกะลีเตียมนาเรปริตัยกาเตียนอ้าทุ้ดเรปริตัยกาเตียนอ้าไม่รู้เรตูริกาตูระบ้าไม่ก้าวจองเปล่าเรปกูริกาตูระบ้าก้าวจองเปล่าเรปกูริกาเนเนลิผิดมะเนวูล่ะตูระบ้าลัญญูโทเรปกูริกา กูเปลี่ยนโทษได้ปู่กูก็ฉี่กูไม่ฉี่กูกูจะเปลี่ยนไม่ทูทูยะล่ะกูจะบ่เลิกดอกละมาฤทธิ์ท่องเด้งามาดอรางามาตัดตางามากองนางามางาลูกปริตัยอีตูนี่ไม่เลิกจักบ่ล่ะเอ๊ะถ้าก็กูทูได้เล่นญูอ่ะอะละมาท่องน่ะบ่ตูละมาจะเราปริตัยอีไม่กองได้อภิเดจีญีๆพี่แล้วเล่นญูฤทธิ์ทูอีมีฤทธิ์ง่อพี่ไม่เปล่ากูล่ะ ไอ้เราดูปุโรหิตหลุดตาฤอณีเนี่ยละญูโทแม้มีง่อแม้ซื่อตริฐาจะบาผู้ทุเสียสู่ล่ะอาม้าเนี่ยบดุมะไม่เก็นบุเก็นเยล่ะเก็นบ่ยอกจ๋าแลอาม้าไม่เก็นบุใบ้มาแลอาม้าไม่เก็นบุติงงาวัดตาได้ปู่ก็แลอาม้าไม่เก็นบุเก็นเยล่ะขอละมาพญาแลพญาขึ้นมาอาม้าเก็นน่ะพญาไม่ผิดเก็นที่อย่างอาม้าเก็นเยล่ะแต่ละเมนาพี่รอมั้ยไอ้หนองๆจ๋าไล่ติดิไอ้หนองไม่จ๋าหูล่ะ ကလေးမလျောက်ရဘုရားတိုင်ဘုရားပြင်မဲ့ဘဝတိအောင်မဲ့ဒုက္ခမြမဲ့အမားတွေအများကြီးပဲဘုရားဖြစ်တရားတော်ကိုနေကဆုံးလာပြီနေဘုရားဖြစ်တော်မှာအမားတွေအကုန်လုံးကျင်းသွားတာပါမှန်ရလားဒါကြောင့်မလို့ဘုရားရှင်လူသားအားလုံးဟာယသိပဲဖြစ်ဖြစ်ယဟန်ပဲဖြစ်ဖြစ်မိရှင်တွေပဲဖြစ်ဖြစ်ယောက်ျားမိန်းမတွေပဲဖြစ်ဖြစ်ဘယ်သူမှအမားမကင်းတဲ့အတွက်ကြောင့်လက်ညှိုးထိုးမင်းငေါ့မယ်ဆိုရင်အဲ့
kule, jian tu me bo guria, bom la gula. Kua minggu thai kule, minggu jang me bo guria, pola mawa be, ada bahajule, tu do ajo, bahajule. Kau na lo ye, makau na lo ye, kua seh thai, jian seh khan ya me. Hau deh no, kua biom biaye. ผมก็เลยพยองพยามาเว้ยจู่ก็เราไปได้กูลงได้ได้ไม่ยากได้บุล่ะถ้าจะบุรุษนี่เลี้ยงทูเมสุยตัดดีช้าบ้าบลูดีช้าไม่เลี้ยงสุยกูเลี้ยงทูไล่เด็กปกติตีลาตมาดีเป็นยาดีเนี่ยจีส่งนี่ยังอันนี้ทัวร์เดียร์เลี้ยงยี่ห้าตีลาตมาดีเป็นยาสุดเลยเจ้าเนี่ยนี่เนี่ยที่บีนักยังกันลาได้เฮ้ยนะ กูว่าเลี้ยงตัวเราได้บ่กูว่ากูเดี๋ยวตีหน้าตมารีปัญญาดีสี่นี่เมื่อกูเดี๋ยวยี่นี่เมื่อสวยไอ้ทัวร์เดี๋ยวเลี้ยงยี่อ่ะเป้กงบีจอบพี่ทำเลยเนี่ยอ่ะเจ้าเนี่ยยี่เนี่ยทุนไรตัวเว้ยนอกพี่ยังกันลามาไอ้ก็มาบ่เป็นเนี่ยกูเลี้ยงตัวเราได้บ่กูว่าพาตีหน้าพาตมารีพาปัญญามาไม่ใช่กูสวยเลยช่วงปวดเดี๋ยวทุนไรตัวเว้ยกูเลี้ยงจีไปลามามาเยอะละเนี่ยมีลูกก้องเยอะละ เช่นนั้นเองมาทูระกองสูงไหมเฮ้ยนะเลี้ยงยูกันหรอมาทูระกองสูงไหมที่คิดรู้เป็นไม่ต่างโง่ไรตัวไม่ดีมาตาลิมาเยอะนะถ้าเราไปได้ยินเสียงลูกบ้านยาสวาบียาเลยไอ้ลูกเลี้ยงยูทูบีจอดยาจะพูดเขาแก่ผู้เดียดอดีตยากันหรอโกตันบีบีมาเป็นบีมาเลยเอกันทำไมยังบอกว่าโกตันบียังวิหารดี กิงกายนาฬิยาดีเรอาดาตาโกบกาวามาดาดาโรกันดังกิงกายนาฬิยาโตดีนาวงชามานังเทตวานาเปกุอามาเตลีปัตตานโนเปกเวจงเม
อัตระโนตุเมเบกเวโมมันดาดารุกันดาเกงายานริยาโสตินาวงชามานันติ เอกันทำไมยังอากาศว่ามาบอกว่าบ่งโน้ชาวบ้านกินพยาชิงกุลมีจีดีก็ตามพยังก็ตามมีสูตรพิมากินอะไรนี่ยากินอะไรมีเยอะดีดีมีกันอะไรมาหาดากงอาบีมีสวาดอมหาดากงอาบีมีสวาดอวายด้วยอาบีมีสวาดอไปกูตั้งกินอะไรตั้งอะไรด้วยบ่งนี่ ตาเรียนดูเด็กว่าวิ่งอะไรตายยังเสียงเบี้ยวตื่นตัวนี่เราไม่เก็บบาปอีวิ่งอะไรจะไอ้ลูกก็ตามมีปีกาเก่งกามีเย็กกันเวรีมาเบียสวาเบียชิงกุลมีตื่นตัวนี่เราไม่ได้กามาปะกาว่าบุญเราชาวบ้านเด็กมีสวาเบียชิงกุลมีตีเก่งกายดีเก่งกายเนรียเก่งกามีเย็ดตีเด็กกันนามา พระว่ามีสวาบียดีมันจะจีสวาดอดารุกันดันเตจงจีกูอัดจัดตาเก้าสวาเมติจุมีนอมุกะบาเวยพระว่ามีสวาบียังกรมียดีเทศวานาจุมีนอมุบีเวเบกุยันโดโกอามันเจติไม่นอมุกะบาเวเกียมันเจติเป็นตัวไม่นอมุกะตีโอกาเบกุยันโดจงเมตินโดดีเก่งอายันเดียเก่งอามีเยตอดีนายเยเยพิวงชามันเนมโยบายเวนิโด มาดาจีสวาดอมมดารุกันดาอิมีดอเตจงจีโกปัตตาโนปัตตาโนเตโนรวิมีจ้ากงอีโลอิจิอิโดปะกาวามีสวาพิอาชิงกุลมีกาอามาเจติเกงามีเดกาเตจงจีโกเลนโยโทรมุเยกังสวาเมตุยเมจ้าดอมุเกบาเวเดริน ยาสวาบียงก็อาคาเดบามาเลยก็ตั้งบีบีหัวจ้าตัวละเป็บจิ๋วเลยก็ตั้งบีบีสุราจ้าวเรียนบุล่ะเช่นเบียงก็อุดเดน่าเช่นเบียงนี่เลยมีเบียงก็รอมากันดีดูตามมาวัดดีดูบอกเขาสู้ตราดูนี่เลยตั้งบีบอไอ้เรื่องก็ตั้งบีบีจ้าเลยคำว่าก็ตั้งบีบีเนี่ยสมบียงเก่งกันมีกันนะพะกันนะผู้บอกกันผู้บอกยาสวาบียงเนี่ยตั้งเราเรียกกงลงยาวตัว เจ้าตัวเด็กกาลมาไปได้มูดวินจีบมาดวินจีเลยโบราณกาลสุดๆโมริอาอยู่อาทารอกิงามีเทมาไปได้โมยดีกาจันเลยจันเลยหัวซีซินลาลาเด็กเทเบกาเตจงนี่ไม่ดีแต่ยัยดีอากงลงเตยบีรอกิงามีจีกาซีซินลาลากิงามีเทมาจีได้เป็นส่วนไม่ปงนี่เตจงนี่ฮะอากงลงสู้ทางนี่มีนี่ยังอันนี้เทมามาไปได้กิงามีอันเล็กออกมาเตจงจีดจงมีอะไรเราเนี่ยสวาบียาตัวด้วยนะ มาอยู่ตัวด้วยเด้เต็มที่เราเป็นได้ยี่มีอะไรเราเนี่ยสวาบียังก็ตัวด้วยเราไอ้เมย์เก่งงามยี่แก่บ่มาบ่เลยเนี่ยสวาบียังก็ยังหาหนอดีกว่าอากงลงกูนั่งบีดอแต่โยธาบีไม่ได้จ้ะยังหาหนอเนี่ยห้องมาเต็มที่เราเมียนใหญ่ละกว่าเก่งงามยี่ยี่เนี่ยมีอ๋อปลาละเด้เต็มที่ไม่รู้นั่งจีได้จ้าซะเนี่ยสวาบียังก็เป็นได้ยี่แล้วโยมทบุล่ะฟังกูแล้วโยธาละเลย เต็มที่กูเลี้ยงทัวร์บีจ้าไอ้ตัวยังหนอเรียเลยอากงวันจีก็เข้าด่าไปเก่งงานมีอะไรสิจังไรด่าสิตังไรด่าฮะเต็มที่เรียเลยมีอะไรได้ด่าเนี่ยเต็มที่ว่ามีอะไรกันเลี้ยงทัวร์ละกับไปได้อะไรก็ทัวร์ละมูมีสวาบียาเลี้ยงทัวร์เลยส่วนใหญ่แต่เดี๋ยววันนี้ตั้งแต่เราหัวเก่งหัวจุ้งงานนี่ลูกเก่งสิจริงเลยสันนั่นเลยทัวร์มาเก่าเนี่ยสันนั่นมีป้าบ้ามาละ แต่เราอีเลี้ยงทัวร์เลี้ยงสุนัขเลี้ยงสัตว์เบี้ยเจ้าอยากจะพูดกูสั่งเจนีบีเลี้ยงสัตว์เบี้ยแต่ยังจะพูดข้อเจนีบีเจ้าเนี่ยพูดกูมีอาชีพเลี้ยงสัตว์เบี้ยบาลูมาเลยแต่ยังพ่อมาเลี้ยงข้าวพ่อบ้ามาละมาพ่อบุปผาได้ยี่ไอ้เราเลี้ยงสัตว์เบี้ยเลี้ยงทัวร์ละก็เลี้ยงข้าวทัวร์ละเขาเยี่ยละไอ้เราเลี้ยงสัตว์เบี้ยเลี้ยงทัวร์เจนีตั้งแต่เราหัวจุ้งอ่ะลูกเก่งนายแม่เลี้ยงข้าวโตเลี้ยงตุ๊ดข
ဒီပြားပြီးတော့ဆုံးမတတ်တယ် तू ယုံမာရေလက်ညိုးထိုးရင်ကတော့ကြောက်စရာကောင်းတယ်ဟုတ်လားပရိသတ်လောကကြီးမှာသူတော်ကောင်းတဲ့သူယုံမာဘယ်ဟာကများတယ်လဲဒါဆိုဒေါ်ပိတ်တရီလက်ညိုးထိုးခံရရင်ဘယ်ဟာတွေများတယ်သူယုံမာတွေထိုးတာကများတယ်မများဘူးလားကျလန်းစရာတို့လည်းခဏခဏထိုးခံရတယ်ဟိုဘာတဲ့လောကပဲဝါဆိုတော်တဲ့လောက်တုန်းကပဲ
都白土的烂土的，这烂下多的，十六码的压多比，白干的烂牛头比没我来的，这烂下多把妈妈的油，地下烂表路表，喏，非常白非常多，苏北人的那老家吧，喏，十六码的了，我们老家吧的，找妈妈的。哎呦，这样我的不过说到白大爷烂牛头看了你们面无了。明白的，大爷买了白大爷，老跟他的家里都到里地多吧，地多了，那边多了，没动老多吧。我提干说，在伢屋，在伢刚刚里直播，河南部呗，乌镇嘛，六八的，在那里把嘛没六八，六八没啦。今天所以就那些了，你跟侬话好，你叫人叫嘛，在伢直播多好呀的。那个在那里侬话直播，你跟在那里我叫了不怕伢大哥，不离不离来，就那些了。这样那些农农嘛，本该欧嘛，本该把欧算的赔大爷，我把伊大妈直播做好比个阿的，阿姑娘嘛直播好比阿的，旁边表表，今年这样东关好阿的，东城关阿给的米谷多的哑巴的，没哑巴啦？伊他旁边赔大爷，两边好比阿的，姑妈谷多的哑的旁边，现在这样好像地多让不让不搞不啦？这样好了赔大爷，谷多生意便宜的，谷多生意呢自然赔不了嘛的。高内不话的，要嘛不，阿伯不孬，要帮么啦？哎呦嘛，某买户，苏北人多讲的嘞，前面第几把啦？白要嘛的，阿伯要嘛不，嘛也啦？哎，阿就老白大爷，旅游嘛的，出来来牛股的，老白大爷，看了看就老来，没动都讲完的，好样啦？老家伊嘛，边路要的呀嘛，边家买的不过话，古是俺要死的，边家西边奶奶亲亲的。身上身金为本为表在在报告个，俺、要老板们媳妇呢，七八的，俺就老板在一来牛头看在，我那家没六八五，也一家家来六八没啦，没六八五没在一，大家都五十六没表呢，别说别的，看那看那来牛头看下了，咱家到这家买嘛的，别说别的，银行的不来在的。路不来在的，门不来在的，别个别个的不来在的，阿来嘛不来在的，好，真他妈那个。都白过白大爷，人家的办了比面刷票把漏嘞。哎呀，我这突然，现在这我拿了白大爷，后脑那突然模糊，没我那么糊。哎呀，现在这拿比了白过包边子的，新一个的嘛的，这个啥不露馅不嘞？他过了一年压的，但牛肉比面刷票过没标过啦。他不要让我标看一下的，哎呦，五十六出来个，把嘛标下来让我们漏，没有啦。啊，现在嘛那个嘞，那牛肉给补的面刷票。哎呀，面刷票嘛，对了的嘛的，别人说的，不然那也叫那样一起的，谁什么那人牛八撇多了，未必搞多了不？好些了，这条路旁边不然那也，走路光顾多少人，都有嘛的，走路撇大把呗，对了侬，哪里人嘛？哪都干的，不然那也，面刷票不运动啊，面刷票没不运动个动啊，没不运动个这个呗，拍牙的说明弄的哪里啊？牙医，拍牙个南北只有巧手可能做过细的，不然那也侬。阿里不过的呀，不要问给侬话了，都罗马的阿里那个马里，不然大的呢哈，那喇叭的包棉包的，哦，沿个米路东风才看出来，代替不了白这个种培养的包，培养什么包？培养阿豆的包。都罗的呀，我那边说不要不拿皮，是罗那喇叭的呀，连多的，都罗金牛买的那个马的呀，没洗着不？都罗的呀个来的呀嘛没好大个，都罗天涯米阿里黄的呀，是罗。路也不认得的呀，不认得也没干着，我没干着，还有拉拉巴的虾多着，代替椒嘛，白椒嘛嘞，都白嘛嘞，代替椒你们洗乌啦，洗嘛嘞，你阿来嘛洗的不认得，还有代替不来白这个路嘞椒嘛嘞，你来讲这苦嘛不认得，洗微微这苦漏的，把漏的，洗微微漏那个了，南边的都罗拉拉巴的没洗着路，路里啊都罗个。嘛，各国的路，都那个路路，都那个细节上，没怎么着不的。搞他妈不要钱嘛呗，路的是公家的，搞他妈不要嘛着，拉喇叭的，拉容易点拉的路呗，容易点拉的路呗。俺说嘛着，拉喇叭的呀，毛的家里来的，这跟咱平时嘛一样的。说比较白大爷代替不了白的，高楼万比，稍微白一点不漏的，稍微漏大个着，低个个着，搞他妈不要过。交通车没，把人来不来大爷？我他妈不要过交通车没，所以不来大爷。因为万一老毕都这样，我这样完毕了，哎面手里点断了。没弄的，我他妈不要过，又有种车路没要过的，我他妈不要个，公来几点的，公来几点，不来大家来面的。
ไอ้เรื่องกรรมะพยานเราก็ไปได้ดูเรื่องยามยาเลยด้วยจังกรรมะพยานกูอาดูกับปูกัดตัดเด็ดนี่เนี่ยต้องช้าไหมปานนี่เนี่ยเจ้าเสียกองเลยไม่กังวลละเป็นได้ยี่ยันดูทางไกลละเลยยันดูช่างรู้ยาเลยนั่งกูกัดทุ่มไหมไม่ช่วยยังสองเลยยันดูว่าเจ้าเสียไม่กังวลละที่รู้ไหมไอ้เรื่องกรรมะพยานกูปูกัดตัดเด็ดนี่เนี่ยอารมณ์ดี เนาะนั่นเป็นเจ้าอ่างอารมณ์ดีนั่นแหละบาลีเกี่ยวกับเจ้าเมย์สุสีวิวัยจะพูดเล่าอันนี้สุวิวัยอ่ะที่พูดละบาลีสุอารมณ์มาเนี่ยปรับไปมาลีเดียวสิเนี่ยโมเดลเกี่ยวมาลีตัวช่อเนี่ยตุนนั่นเมย์ก็ต้องจะรีโลคอร์ปารุคอร์เนี่ยต้องรีปรับไปมาลีอย่างเอ็มเดลมาช่อโมนั่นบาลีอารมณ์อย่างจะวิมาลีอารมณ์ใครนั่นเลยอากงเล่าเด็กอารมณ์อาเลเวจิโนเดอารมณ์เต็มที่ตามนั้นมาอากูยาเลยเด็กที่กำมาลีกู อาดูกันยัสวาพยานเนี่ยที่ยองเทมารีพี่เอาดูจ้าเมย์ไปได้ยังไงต้องพิจารณาสมพิจารณาตรงที่ประมาณมาเลยขอขอวิดอตุลูกาไว้วิดอได้ด้วยเนี่ยเอ๊ะจะไปมาลีเนี่ยอาดูดีนั่นละบาลีเกมเมนี่ละเนี่ยมีเนี่ยมูลาไอจีโร่เช่นยี่ขอดมันนั่นเมื่อเจ้าเนี่ยลูกยามีอะไรเนี่ยดาวมีกำมาลีอะไรเจ้าตัวลูกอะไรลูกว่ามาเลยเบียร์ยังจะยังเนี่ย เสด็จองค์เจ้ามาที่อันนาบริตาดีแต่ยานาบิดอเนี่ยคนนั้นอิศนาอิลาวจันยิบอลีจันลาญาเลยจันลาเรกามานี่ก็ปันลีดีบาลีดีอยู่บิดอเสด็จองค์เจ้าไม่กูตัวเจ้าสาวไปยังสาวบิดอเสด็จองค์เจ้านาเนี่ยตัวเราปฏิบัติเองได้มาเว้ยเอ้ยได้แล้วมาช่วยลูกเมียเจียบเบี้ยวเป็นการมูลเรื่องตรงนี้ส่วนเนาะเสียงยี่กอลมาสีตัวมันรู้จะมากันเสียงกอลมาเนี่ยยานาได้ยานาได้เจ้ามาตัวตัวนี่ได้ลูกเบี้ยว ไปจากเต็มไปได้ก็มาเรียนเต็มไปได้แต่ก็ไปได้เบี้ยวละเดี๋ยวน่าไปได้เรียนเบี้ยวละเฮ้ยตรงนี้ถ้าก็มาเรียนยาอีเชื่อมาตอนนี้ไปตามบุเลยจะมากันสิงกรมาจังนี่สิยาอะไรยาอะไรตัวนี้ยาลิสิงกรมาเนี่ยก็น่ากุลีใจแท้มาจะมากันสิงกรมาเนี่ยนี่เอาแท้นี่ละมาห้องมากันเลยก็เช่าเบี้ยวละบ่ไม่เบี้ยวละเนี่ยไปได้ตัวเจ้าหน้าเราไม่ตัวเย่บ่ถ้าเกิดเราเบี้ยวหน้าเอเดียมาตัว ตัวเด็กอะไรก็มาเลยไอ้มาเว้ยไอ้พี่มันเล่นเล่นพี่นั่นละเล่นเล่นเจ้าหน้าเราปกติเนี่ยพี่เอ็มไม่เล่นพี่เอ็มเยอะเลยจะมาเนี่ยสิงห์กรมาเนี่ยดูนี่แกพี่เลยนี่มาจะมาไม่รู้เราบูอายุจะมาพี่นั่นละเราเบี้ยวเนี่ยมาเต็มอยู่มันเนี่ยมาเต็มอยู่ไปได้ยังไม่มาเบี้ยวละไอ้ลูกก็มาเลยอาจจะลานั่นละต้องเล่นละเราไอ้ลูกเราดูอย่างเล่นเที่ยวเที่ยวมาพี่เลยที่ก็มาเลยตัวช่วยก็มาเลยเนี่ยสิงห์กรมาเนี่ยตัวตัวบีใหญ่เ
ยันสวามีอะไรพิมพ์มังกรบุลายันสวามีอะไรจะพิจารณาว่าการอริยาบุคคลียาดอดมีสวามีอะไรมาตั้งดีอาบ้ามาพิจารณาอะไรเนี่ยปริยัติเจเนจารอต้องเดรีปริยัติมาลีเจ้าเจ้าเดชุนังกาตุลเตรีเดกาลูดานามาเลกอบีรอปริยัติมาเลกุลน้ำมาเวช่องใหญ่ใครเนี่ยใหญ่บีรอสีเดวุจ้าวบีอันยาวเนี่ยมาพิจารณาใครเนี่ยแต่ตุลเป็นลูกจันทร์ เจ้าข้าในลาบีว่ามันเกิดอะไรโมเลลิงของปริยัติอะไรมาเตรีปรบัยมาลีเจ้ามาโอซูเนี่ยโอจูเอโอจูเอพิจารณาบ่ห่างอารุทำไมมาลีเจ้าเลยต้องเตรีปรบัยมาลีเจ้าเลยต้องเตรีปรบัยมาลีอย่างอารุเย็นยศิงอารุเย็นนะห่างอารุเย็นแต่ในโลกเมื่อเจ้าเลยเนี่ยบางทีเดียร์ยาพิเดียร์สูบีปริยัติแต่เห็นเด็กคนไร้ความความอยู่ในหมู่ก็ต้องมีชะมัดแต่ใจก็ต้องมีนี้เดี๋ยวจะมาจะรอรู้เย่ อะไรอากูยาเนี่ยปรบัยมาลีเปียวนี่บาร์เลยอะไรเช่นมีนี่ดูไปบ่าวสิมีอะไรตุลาได้ดอกถ้าสุ่ยมีนู่เป็นยามาตันที่อาชีพเดียวกันเจ้าจันทร์ทุรุตันที่อาชีพดังนั้นโอ้เด็กที่กำมาลีปรบัยมาลีต้องเลี้ยงอะไรชีวิตสิ่งที่เจ้าหน้าเป็นขนาดขนาดตัวนี้สิ่งที่เจ้ากูตันที่อาชีพบาร์เลยเป็นยามกูเลี้ยงทุลายเลยสิ่งที่เจ้ากูเลี้ยงทุลายดอกก็ต้องมีอะไรแก่ถ้าสุ่ยนู่ปรบัยเด็กที่ ไม่รู้เสียงจะเอาชาจ้าคนไปได้ดอกสีดวงเจ้าเนี่ยเลี้ยชาแต่แกรู้ว่าตัวดูอ่ะตีบีดานี่อะไรอ่ะรู้ดูดาตมาเนี่ยยายบีดอกเป็นยามาเจ้าเนี่ยมาเที่ยงเดือดรู้ปีเจ้าแกบีดาสีดวงเจ้าเนี่ยมาไปได้ยังยาวมามาพี่เอาไล่ชาชาเจ้าสองบีดอกสีดวงเจ้าบีเมกามเจ้าเนี่ยเต้เมบีชายดอกกำมาลีอัลลังตัวตุยตุยเรามาเจ้าบุตรยานีกำมาลีอัลลังก็ทบีดอกท่านเสมอเด้ ท่านจะมาเดินไปดูไอ้แม่ตาอุลีมีอะไรมาเล่บีดูปรบัยดีกาช่วยโจราเวดูบ้านดูใจดูบิดาดูมีอะไรจีจ้าบ้าวฮารีมางารุเย่อากุยาเดปรบัยมาลีต้องดีกองมาเกลี้ยกูยังหันกอดมาเนี่ยตั้งอารมณ์สินุบยาดีกายังหันดอดีกา
จงมาเรื่องจริงเนี่ยเราบิดอตุโรอหมู่รีปอมาสู้ลู ใจยังเดียวยังมาเที่ยงจีบีดอตุโรอหมู่รีปอมาสู้ลู่ยัดตาบีดอจ้าวเวียนยาวเนี่ยพิชชาราเรออะไรยี่จีจ้าวมาอู้สูบีเต็มยูลงเสียวเดียเต็มยูลงอบเรด้ายบาลอดอชาวพิชชาราลู่ดีงาอบเรด้ายเส้นสั้นสิ่งใดใดดูว่าเดียมามาง่ายเอาไปสิจ้ามาสิ่งใดใดบอกว่ากูจะจะสิจ้าอาลูถ้ากอดมาพยานเนี่ยตั้งอารมณ์ลุกเดียไปเที่ยงกงมูละ เที่ยงนาโบเที่ยงมีดอนเขาเนี่ยชงอาเมียนาดีเมจีเซ่ฮ่ากอร์มาพยาดูว่าลูกยาไลดาถ้ายังฮันอรียาเลยลูกยาไลดาตัวดีประมาณมาเลวมโฮมก้าลูกบีดอตุลูอหมูกอมาสูลูฮ่าตุลูอหมูโกฮันน่ะตีมาลูตีมาสูลูตั้งบีดอมยาวเนี่ยพิชากันเลยบาปีเลยยาบีเลยอะไรมาสันนี่อาบ้ากูยาสวาพยาเนี่ยตั้งอารอรีคนเนี่ยเย่ไปได้ยี่สงขันช่วยน้องสมยาวลูดีก็อันเล่าต่อเม ปริญญาเอกมาเข้ามูลูมีกงนะตอนนี้ปริญญาเอกเรียนพยานเนี่ยตั้งอารมณ์เรียนอากงลุงเยี่ยสเนี่ยลุงไล่เจ็บไปปริญญาเอกมีกงนะมีกงมีดอตั้งอารมณ์เรียนอยู่ในสังกัดจ้าเองสังกูมาดาวน์ดอกอารมณ์เขาเรียนช่างกงตั้งอารมณ์เชื่อตัวเมียเรียนยาสวาบยาพยานเช่าเดียนยาสวาบยาสังกัดลุงเรียนมายาดอกบุจะพิจารณาดูเรียนอยู่ในยาเทียมมามาจารย์จ้าพี่เรียนแล้วก็ยังห้ามบอกว่าบุเนาะมาทำอะไรเจนี่บุเจนี่เรียนบอกกูเรียนมาเว็บบาปีเรียนยาพี่เดียพี่
ခံရမေ ဘာလဲလဲပရိသတ် ဝကြွေးရှိရင်ခံရမေ တဲ့ ချီးမွမ်းခြင်းကဲ့ခြင်းဆိုတာ ဘယ်လောက်ပဲကြာမေ ခုနှစ်ရက်ပါပဲ တဲ့ မင်းတို့ငါဂါထာလေးသင်ပေးမယ် မြို့ထဲမှာ အဲ့ဒီဂါထာလေးရွတ်ကြာ မြတ်စွာဘုရားဂါထာသင်ပေးတယ် သင်ပေးတာကတော့ မူသားပြောဆိုတဲ့ပုဂ္ဂိုလ်ကတရား ကိုယ်ကိုယ်တိုင်းမကောင်းမှုလုပ်ပြီးသူတစ်ပါးကိုလက်ညှိုးထိုးပြီးတော့အပြစ်ပြောတဲ့ပုဂ္ဂိုလ်ကတရားအဲ့ဒီပုဂ္ဂိုလ်နှစ်ယောက်လုံးကသေရင်ငရဲကိုလာရမယ်ဒါမြန်မာလိုပြောလိုက်တာနော်မူသားစကားဆိုတဲ့ပုဂ္ဂိုလ်လည်းငရဲလာရမယ်ကိုယ်ကိုယ်တိုင်းမကောင်းမှုလုပ်ပြီးသူတစ်ပါးကိုလက်ညှိုးထိုးအပြစ်ပုံချတဲ့ပုဂ္ဂိုလ်လည်းပဲငရဲရွာရွာလိမ့်မယ်လို့မင်းတို့အိုက်ကာရတာရော
ဘာလို့လဲဆိုတော့ဒီမှာကျွန်တော်တို့ကလည်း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 ဒီမှာကျွန်တော်တို
dah, dah tu lidah ini lewain sengsan ni. Kau dah nama iya le, adi ma berita ini, no? Sepai ni bari berita ini, gono gono lu bido, tu show ni bari lu bido, sengsan kai no. Kau ni ye, miao dia niya ma berita ini. Ayat saya cai ma, dia mu bodoh, berita ma bodoh le. Ayat saya sura lo berita ini, gono saya la, mu gono saya la. Berita ma mu gono mu macam berita ini. Ayat yang ni sura ni, dua berita ni dia bayi bali me, ada misa aziwalu, kau ni, apa aziwale? Misa aziwale, ada mewah jauh loh ini, tenar sah sah ini saya me, tapung wah chanda ini chanda me, tandar at xiao long siye me, macam ni ula. Tapi hari ni loh aku faham, betul ke ma? No, udah bi faham apa? Misa aziwale, loh doa pegu dia, tenar tenar. ที่จะบอกว่าฉันตายฉันตามเองตั้งแต่มาเราฝากพี่เมย์สิ่งเยี่ยมมาบ้าบ้าอย่างเรื่องสุดโต้ตั้งมาอาชีวะกันมาตั้งมาบุรีเนี่ยลูกทารุเขาเห็นละกูเห็นอาชีวะกันมาตั้งมาเราไปได้จูบไปเลยบ้าไปจูบไปเลยมาตั้งมาเลยจูบไปอากูเลยไปยัดใจในใจมาไปได้ตัวรีบไปสั่งเขยละเขยดูเขยละไปได้อะไรมามันยิ่งยากเราท่ายังพี่จ้ะน้องเมย์อาดาวน่าเป็นมาไม่เป็นหัวเลยไม่เป็นไม่บาลูเชนเลยฮะอะไรสิเมย์ ตรงนี้ว่าไม่ใช่แต่เรื่องมุ่งงานพ่อมาเป็นพ่อกว่าพ่อกว่าสุดหัวเมย์ก็จะมีเยี่ยมเมย์อเมริกาอารมณ์ไล่ส่งจานะอากงลงไว้พามีเจ้าจันสำหรับตรงนี้สุดเลยจังป่าเลยไม่รู้เจ้าจันสวีดีโอได้ออกมาตรงนี้ดูว่าใหญ่จ้ามาดูว่าใหญ่จ้าว่าแต่เช่นเดียวกันใหญ่จ้าถ้าดูว่าเบี้ยวเนี่ยพิชานาบ้าอะไรมาพ่อยอพ่อเรามาก็จะมีเยี่ยมเมย์ไม่รู้ว่าใครน่าเลี้ยงเจ้าจันสุดหัวมาแล้วว่าเต็มที่ประบายดีอะใครน่าว่าสุดหัวเ
ဒီကိုအဲ့ဒီလိုတတ်ခံရတာလဲမင်းတို့ပြောစမ်းဆိုတော့မငြင်းရဲ့တော့ဟုတ်ပါတယ်ဝန်ခံရတာ ဘာကြောင့်တုံးတတိကိုအဲ့ဒီလိုတတ်ခံရတာလဲမင်းတို့ပြောစမ်းဆိုတော့မှသူတို့မှလက်လာပါတယ်လဲလို့တက္ကະဓမ္မပရိသတ်တွေလဲလို့ဂေါရမမြတ်စွာဘုရားသိက္ခာမကြကြဆိုပြီးတော့ဂေါရမမြတ်စွာဘုရားနဲ့တန်ဃာတော်တွေလက်လာပါနဲအောင်သိက္ခာကြအောင်ဆိုပြီးလှုပ်လိုက်တာပါလို့အဲ့ကျမှသူတို့ကအခုကိုခေါ်ထုတ်ပြအဲ့တော့မြတ်စွာဘုရားမြတ်စွာဘုရားကိုလည်းဂေါသနာမိကြီးကခြေလျောင်သွားပြီးရှောက်တယ်ရှောက်ပြီး
Tadi perabai di gula berita ini, agak orang lembah macam suai biru, sarang cek biru, nyopat biru lembih okai na. Tung dari perabai malai gula tada, no, kalau macam ni ada tangan orang mahu bahu, jenar ruwet tada apa, tadi perabai di ruwet tada apa, panjang tangan lembih, kalau macam ni suai biru, lada apa di cek aw, kalau macam ni suai biru, tadi kali jambi luli, jinu mai aw sudah ibu jenar luda apa, tung dari perabai malai tida. Jenaru abis bahasa Arab ni perih dah yang wajian oyal, perih dah yang Arab itu terus terus lenyuh apa betul terus lalu. Jadi perbaiki yang jangan suami anda tangga lori terus, jangan suami anda tangga lori ya benda yang lalu kahaya le. Bahagian kahaya le soye le ada wibedo sana baria, pertama wibedo, bang wibedo le. ยาสวาบียาเนี่ยยาสวาบียาเนี่ยดูเจ้าบัวดงอ่ะเราเนาะบัวดงอ่ะดูเนี่ยดูจะเป็นดีบ่ดูเนี่ยดูจะเป็นดีอ่ะพิเศษกับบูดาเดบังกูประเดี๋ยวเกย์สังหารีสูบีโร่วันบีโร่ฮาร์ไทบีโร่ยี่เกย์บูเร่อพยพที่เจ้าเกย์บูเร่อันนี้มาเก่าเนี่ยการนี้เจ้ายาสวาบียาเนี่ยพอจะหาเราเลยอาดงประเดี๋ยวต้องได้รีบูเนี่ยปัตเตอร์บีโร่ลูดีที่ยังจะมาพิบีโร่อาจีนูเร่พี่มาโกมุลาพยายามมาวิเปิลลุยลาประเดี๋ยว เราสอนเราเต็มที่ประเวณีทุเรศเลี้ยงว่าประตูทางพิจารณาเลยตัวแทนแม่ประเวณีที่ยังพิจารณาไม่ได้ดูแลถ้าจะมุ่งประเวณีที่น่าสมารีเป็นยาสีเดียบกุฎิกุลเลี้ยงทุ่มเอ๋ยมีงอเมื่อส่วนตัดที่ด่าท่าพยองเลยกูแทนพิจารณามาบูดูเฮียนะพามาตีน้ำมีสีเดียบกุฎิตัวทุเรศเลี้ยงช่วยแทนเลี้ยงทุ่มดูกูเลี้ยดีเป็นนั่นโซลามามาเยล่ะตาลีเดียบไปได้ยินตัดที่มุ่งเวียนเต็มหูละ แต่ที่เวียนจ้าแต่ที่ประเวณีอย่างนี้ส่วนพยานกูขณะขณะเลี้ยงทูร์ทำแบบไรได้ยังส่วนพยานสุดท้ายต่างกูจะกูมาจ้าจิมูดูโคตรมาบูดาลูต่างจ้าเนี่ยตัวไรได้สานี่เนี่ยสานสานี่จังเพียงอันพัดเดชสินดียังยากจ้าเลยยากจ้าหูละแต่นี่ร้องขามาเนี่ยไอเดียมาแต่ที่ประเวณีกูส่งจุ้ยละแต่ที่ประเวณีสุดท้ายกูอ้วนมัวผู้ไรได้ยี่ได้เนี่ยเขาต้องเขาต้องเก๋ส่งจุ้ยไว้มาไรได้ อันนั้นกันได้บ้างก็บูดาโก้กูเกิดเด็กมาที่เอาสิเด็กมาที่เอาก็ส่งจุ้ยเลยนักการเรียนนี่อ๋อบูดาอ๋อบูดาเนี่ยช่วยเลยจ้ะบูดาเมื่อสัปดาห์ที่ก่อนเมื่อเย็นก่อนเราเจอสุดเลยอ๋อเอ็มจามาอ๋อโอ้เว่ก้องเบี้ยสัวเด็กก้าลูเมื่อสัปดาห์ที่ก่อนเราเรียนช่วยเลยจ้ะอันนั้นกูจ้าร้านเนี่ยเต็มที่ประเวณีทำเหมือนสานี่จ้ะสานี่เนี่ยเป็นประเวณีทุกทำเหมือนเราดีอาลูเปียบีอันจ้าร้านเนี่ยมาพี่ร้านเนี่ย อาจารย์อะไรแต่ยังไม่รู้ไปได้เลยนิ้วทั่วเมื่อตัวมากูมาเกาหลีพี่เราไม่สวยจะโดนเลยเส้นเชียงบีมาตัดที่ท้าบีมาไม่ย้อยหัวละย้อยอะไรไปได้ยี่ด่าเรียร้องกันมาตัดที่ท้าเรียร์ที่ไม่ได้บุลาแต่ก็รู้ยงมาเลยนิ้วทั่วเลยจะโดนไปได้ยี่จ้าละนั่นก็อันนี้ก็ต้องมีบีมาเลยที่จะตัดหูเลยสิเลยนิ้วทั่วเลยจะโดนเลยมาการนี้ตัวนี้มีบีก็อุดเนี่ยมีนี่ยังมีบีก็เข้าหนีไป ตัวก็มีสวาบียาวไปได้อันนี้ดีท่าบีเนี่ยสวาบียาวตัวลงมาไม่เจอหน้าบุอันนี้ดีท่าบีดอกก็ต้องบีบีกูมีสวาบียาจ้าละเนี่ยข้ามาลู่โจลู่ไม่ดีอากงลงง่าบีดอกเป็นสังเวบีดอกไปได้เลี้ยงโจลู่บีดอกไล่บีเสียใครนะมาลูกใครเนี่ยไล่บีดอกไปได้เสียใครนะลู่โจลี่อะไรแบบยันตาวันเนี่ยเป็นสังยาเลยสูบีดอก อากงลงไปได้ยี่สิบสองปีเนี่ยตั้งอารมณ์ชินุมยาดีสังหารจวารีน้ำมือเรียนได้บีดอเลี้ยงโจดูบีเชียงกอร์มาฮานัวรีตั้งอารมณ์รีฮานัวรีฮะยี่สิบสองปีเนี่ยตั้งอารมณ์รีอาเลขาบุกุรีมุตาวารีเลี้ยงยานีเดบุกุรีพาพี่เดียนยาพี่เดียนเนี่ยไปได้ยี่น้องกันเลี้ยงโจดูไล่ทูบีพยายามดูไล่เสียดะพยายามกูไปได้ยี่บาลูเด้เลี้ยงโจดูเนี่ยมาบอกว่าจะกับว่าบ้ามาลาวุล่ะ อันนี้ลูกเสียใครเนี่ยแล้วโยธาบีโรอาเกย์ใครเนี่ยมาการีมีพิจารณ์เนี่ยน้าส่งตัวนี้จ้ารอบาปเชิดวารุสุโรอุดีน่าเชื่อเป็นยังไงตัวมูรีกามีอารมณ์สูบีโรมาการีมีพิจารณ์กูตัวสุยมูรีโออาเกย์ลงข้อบีโรไปได้สิบูโอยเจบีโรมาการีมีพิจารณ์กูเลดีพิจารณ์ในวันเดียพิจารณ์มีนาฬิกาเนี่ยลีพิจารณ์ไอ้สิบูโอยเดมาไปได้เทบีโรกูจบไปได้ นอกจากนั้นมาการีโรไปได้อันนี้มาเล็บยาเชียบยาในข้าวเนี่ยพาเด็กโกลงด่าอะไรอย่างนี้เนี่ยเป็นนอกจากตีตัวอาชาเลยไอ้ความยาสวาบียาโก้ทุเรศเลี้ยงยูรีฮะนอกจากนั้นไปได้ดูข่าวดีไปยังไม่รู้อะไรนะ
Tajang tu lor kau ni lenyu tu mesui balu ya me. Tadi tajaba maya dah. Kau biasa apa yang kau ni tegu tu le tu boleh biasa. Maka wabono cawson de gogo ne biasa no mule biasa gurau mesti. Kenga yang ni ya kenga mienya tau di na ye ye pi wong xia mana miao ba yue ni to. มันจะจีสวาดอดารุกันนั้นเดินตรงนี้กูอาจจะตาเข้าตัวไม่ดีด้วยมีน้องมูเก็บบาเบอีเทิดาวานาด้วยมีน้องมูเก็บดีสีดอด้วยมีน้องมูเย่เบิกวยันดูกูอามันเต็มที่ไม่น้องมูวีเบิกวยันดูตรงไม่เต็มโนดีเข่งอาญาณรียากิงอาเมียตอดีน่าเยี่ยมพี่วงเสียมันน้ำยอบบาเย่ดีดอ มาจังจีสวาดอมองดารุกันนะอิมิดอเตตงยิโกบาดาจานอบาดาจานานุกองสวามะตุยนิจางกงอิโลอิริอิโตอามันเตติและโยตุยกองสวามะตุยไม่สุรอมุเกบาเวตติกุรอปริตายิมยัสวาเบียกะเก็งกามิเทมาเบียวลาเรติตงยิโกบาลุปยาเร เลี้ยงโยโรบียานีโกบียาเร่เจ้าหานีโกบียาโรยานีอะไรอารมณ์วันจีบีมีสวาบียาโกเช่าเดมีสวาบียาเร่เนาะอันนี้เตดงจีโกเลี้ยงโยโรยิบเจ้าโกที่พี่โรดูว่าไม่โดนกูว่าบียาที่พี่โรดูมีสวาบียาหัวใจไม่ดีอะไรมาบียาเลยน่าจะมาเลยพยาสุดมีสวาบียาก็อันนี้มาเก่งกันมีก้ามีบ้านนี่เด็ดเตดงจีโกเลี้ยงโยโรบีโรตียาจับบุหัวเร่บ้าหัวเร่ อันนี้จะยากาโรดารุขันโดปมาตุเดนปาตุเดนเลยเตโตอุบมาบาอุมาเลยยานโรเลยอันนี้เก่งงามยิ่งมาพิบานีเลยเตโตนี่ก็ไม่โนจีได้จ้าเลยพิบานีเลยเตโตนี่ดีดีเบกันมาเตมันนี่ก็เลยอันนี้พิบานีเลยเตโตนี่ดีโฮเบกันมาเลยเตมันนี่ก็เลย ไปได้อาลุอัจฉริยะสิกุสีบาลเลยเป็นกูเลยที่จะไม่เป็นเนาะยานโอเลยมีอบานีเลยเดี๋ยวนี้ดีเบกันมาเจมันนี่แก่เลยโฮเบกันมาเลยเจมันนี่แก่วาเลยจีเลกามาเลยมีอบมาตัวแก่ยินเนี่ยจีเลกามาบาลเลยมีอบมาตัวแก่ลินี่สุรอไปได้ยินจูนี่เต็ดตัวนี่เลยไม่ใช่บุลาอันนี้จูนี่เต็ดตัวยานี่บอกมาเลย เจมันนี่แก่ลิเชื่อปัญญาชีบีโร่เตดงี้ดีเบกามาเจมันนี่แก่ลิโฮเบกามาเจมันนี่แก่ลิจีเลกามามีอุบัติวะแก่ลิจีโกเตดงยานีมาเจมันนี่แก่ลินับงาการอลูโดมาเซยูแก่บาลินบาลเล่ นั่นนับช่างการอ่ะนั่นดีเลยเว้ยมาเสียอยู่แก่บาลีนับมาช่างการบาลีลูเร่มาเสียอยู่ยังนั่นดีเลยเว้ยมาเสียอยู่บาลีนั่นรู้กันอะไรนับมาคงการอ่ะแต่ตรงนี้มีบาลอะไรกันมามีเทมาไปได้เว้ยยี่ดีเลยเว้ยไม่ใช่บุลาเว้ยดีสบิดอ่ะมาอยู่แก่บาลีนับมาคงการบาลี เว้ยดิสบิดอ่ะมาอยู่แก่บาลีนับมาชิการอ่ะแต่ตรงนี้อ่ะอัตเทเรมาปุ๊บสวยนี่เลยจีเรมยังไม่ตัวไหนมุลาแต่ตรงนี้อัตเวงก็ปุ๊บบิดอ่ะมาสวยแก่บาลีอัตเชเป็นเชเลยไอ้โลเองก็เชื่อป่ะอภิษฎเชเนี่ยลูกเอริสิโดเนี่ยยี่หันอันนี้แต่ตรงนี้ดีแต่มาอุตระเรดูยาวเลยจ้าเป็นกูยาวมาเลยเป็นเลยเท่าตัว ยาวเลยจ้าเนี่ยพระเจ้าเป็นเลยเนี่ยยาวมาเลยสุยเนี่ยอันนี้เก่งกามยิ่งที่ดีกับไปได้ยี่เบิกตัวปูนี่ได้เลยเป็นเลยแต่โมรียาจีเดียยาวอ่อนไปได้ยี่ตัวปูบีดอมันได้บุลาแต่ยังยังโน้กเก่งกามยิ่งมาเมียบ้านนี่เนี่ยแต่ตรงนี้ก็จีจ้าไอ้โน้กเมียบ้านนี่เนี่ยแต่ตรงนี้ดีดีเบิกกามาเจมันนี่ก็บาลีโฮเบิกกามาเลยเจมันนี่ก็บาลีอะไรมาเลยเว้ยนิมยูเย่มาตัวก็บาลี แต่ดาวยังจีกงเนี่ยมาเลยเว้ยเจมันนี่แก่บาลีลูเร่เลยเว้ยเซมยูแก่บาลีนั่นดีเลยเว้ยเซมยูแก่บาลีดาวเด็กก็เว้ยเลยเว้ยสบิดอยู่มาตัวแก่บาลีแต่ดงยี่ก็อัดเวงก็สวยโป๊บบิดอเลยมันนิมยูแก่บาลีอันนี้แต่ดงจีดีเป็นเลยสมุทรยาเดียดอยู่ละจ้า
ปริตัยเบ็ดแท้ยอมละตันเลยพระเจ้าเป็นเลยได้ยอมมาเลยกิงกามยี่จีจีก้าตัวปุณิลูมาลาปริตัยทูดูไปยันโอ้เด็ดทูปุรุษเจริญลูดารีเลยตามมาเด็กที่แล้วมันก็เลยเศร้าหนีเย่ไม่กินเสบ้าแล้วบอกมาเศร้าหนีเย่ปริตัยเชิงใจเนาะนิพพานสุเรตมุจายีเดมยาวไหนมุลา เอ้ยไปได้ยี่ตามมาได้ดีสุดเลยแล้วมันไม่ชอบผู้สูงเนาะยาวบ้างมั้งล่ะไม่ยาวไหนผู้ไปได้ยี่อันนี้เราไปได้ยี่มีสวาบยาหอยดอกยี่หันนี่ก็วันมีเจ้ามาเนี่ยมีสวาบยาเด็กผู้เป็นกันเตียนเนี่ยที่เป็นกันเตียนเนี่ยสุดละที่พี่เราดูมันตีบาบยาอันนี้ทั้งหมดที่อันนี้ที่พี่เราดูว่าเสียบยาบ้าสุดละมันมีสวาบยาก็เสียบยาเจ้าหนูเด็กที่เป็นกันสุดละก็ อิสัตติกาเยเรนาชาวบ้านอิสัตตาสุราดูกูดเวนลูกขอเลยบาดเวนเลยกูดเวนมาอายเรนาชาวบ้านสิเดไปได้ไรสุไรสักคู่ตอดะกานะเซิงวะกายะมันนะอะไรกูอิสัตตาอายเรนาชาวบ้านดูขอบาดเลยบาดูขอเลยโดมาสักคู่ไม่ชิบุละ ตอนนั้นเลยไม่ชิบุละกานาเลยไม่ชิบุละเซวาเลยไม่ชิบุละเซวาเลยไม่ชิบุละกายาสุเรตโกโลอีเลยไม่ชิบุละมนาสุเรตสิกรีเลยไม่ชิบุละสังกูตอดะกานาเซวากายากาโรยยงมนากาโรนันอารมณ์บ่าวบาเบชิโรยงเนนันมาเยล่ะเอ้ยที่เบกังสุรายันโอเรอิสติกายันนาชาวบ้านเยอมีเบเรที่เบกังโอตีเนสุราเร ที่เป็นการบิดอที่เป็นการอุดเตียนตัวนี้เลยไม่ใช่บุล่ะที่เป็นการอุดเตียนตัวนี้เลยทุกปุโรหิตรู้ได้ด้วยฮะเด็กสักคู่ก็มาส่วนแรงบิดอนี่เลยตัวดาบออกมาส่วนแรงบิดอนี่เลยการนั้นเสียงว่ากายตะกูลออกมาส่วนแรงบิดอนี่ไม่สวยอะไรที่เป็นการมาเตียนนี่ละที่เป็นการมาเตียนนี่ละเลยถ้าสิ่งที่เราไปได้ที่เป็นการมาเตียนเราไปได้ที่ยาวเราไปได้ที่ ยังสิเดียวกูน่าเอาบ้ามาเล่าจ้าอุล่ะโตมาสิเดียอิสระอิสระดีกายน่าชาวบ้านเนี่ยสักคู่ยังสิเนี่ยลงกูไปได้ที่เกจิมาหน้าบ้าสองพี่เอามาเชิดดาวุล่ะมิงลาสาวเนี่ยตัวเดียวมีดีตัวจีปูรังสูดีเนี่ยดาวมือชิวดูอีแต่ท่าเอาอย่างนั้นฉะนั้นเจ้าเราตัวนี้จะต้องมาสลงมาเลี้ยงเดียวก็ต้องขอตัวก็ต้องมีอุติยังสูบอยู่แต่ก็มาดีแต่อัตตาสลงมาเลี้ยงลูกเวชีได้ไล่ซาละ ไล่ซาบิโดดูว่าลูรีไล่บิดิชาจีจีนารอดกามาเดียวกับเนี่ยดาวอัตุยิ่งจัดละอะไรเอาตัวลูจาร์เนี่ยมาเมเนนายมุสยาโดนายโกเลสยาโดสยาโดเลยพาโรสโลมาสุโนโฮโฮกามาเดียวเดี๋ยวดูว่ายินจีเดียวเดียวโฮกามาเดียวเดี๋ยวเนี่ยดาวอัตุยิ่งจัดทาราเลยเพื่อนเขาว่ามาเลยอะไรสิบาลุโอ้สโลมาเราไปได้ยินเนี่ยดาวอัตุได้ยินไอ้เราไปได้ยินเนี่ยดาวนี่อัตุได้จัดจ้าไปได้ยินอะไรเนี่ยลงกูอัมยูมยู หน้าป่าอ่างเชต้านี่ดาฮะอันนั้นดูลูดารีที่เป็นกามาเตนี่ดาเป็นกามาเตนี่ดาเลยตัวบ่าวมีนะที่เป็นกามาเตนี่ดาแต่ช่วงที่ขี้จี้อาบูโซดีเลยไปได้โฮวัลโลว่าบางเอาเทมามีอายุเกิดเลยมีอายุตั้งมีดิประจำมาไปได้ตัวมาบาริโอมาดูกัดหาเลยฮะที่ชาจิยามามาเดียวกันยามาพงี้เย่พนักงานเลี้ยงดูสูบีดอโฮมาตัวไล่ชา เสียงพี่เสียงพี่จะมาพี่อะไรเอ้ยเขาเด้ที่พี่รอเด้จะมาพงี้ที่พนักงานดูลูกเวลาอะไรเด้ที่พี่รอวุ้นวุ้นเลยดูจันทร์รู้บ้านเด้ไอ้ดูบ่ดูบ่ดูป้าจะทำดูเลยป้าจะทำดูแล้วตัวอะไรมาเนาะจะหลังจากเราสู้ไปแล้วตัวอะไรมาที่จะมอบไปแล้วตัวสู้กันเลยชิวแล้วตัวพี่น่าที่จะจีบมีเด้ตัวพี่จะเล่นที่จะตัวจีบมีแล้วตัวอะไรพอแล้วตัวอะไรมาตัวอ่ะพงี้จะขาดฮะแล้วตัวนั่นตัวเด้ที่เขามาที่บ้านที่พี่นี่อะไรมาดูตัวเที่ยวนี
ตัวกูนี่เอาโน่เนี่ยกำมาลิมันเนี่ยได้อะไรตัวตุ่นเลยไล่จานี่ละปุ่มมาเนี่ยกูดูสวยดีป้องนี่ตัวแบบนี้ได้ทีแบบกันมาเจเนสุนะอันนี้เอเซดีกันเนี่ยนะชาวบ้านกูตั้งไม่สวยสวยแล้วไล่จานเลยมาอยู่สวยอยู่สั้นไล่จานดูเชื่อมงบีดอตานี่จ้าตาตาปีนี่จ้าดาฮะที่แบบกันกูตีนี่จ้าดาบ่ไม่รับเลยได้ยิ่ง Nampaknya hubungan mati ni sura, hubungan sura kado,
อิสระดามโหดอุบะเฮจ่าพิจารณาบาลีเลยเฮจ่ายันนั่งกันเลยชาวบ้านสิจิรูปะตาจ่ากันจ่ารัตตาโพธาบะจามาอารมณ์เป็นบาลีตัวเรื่องดีบีเดียไม่ใช่จ้าบุล่ะช่วงแรกน่าเรื่องส่วนอารมณ์ไว้ไม่บีบอ่ะไม่ใช่จ้าบุล่ะ รูปายองเลยได้ยินเลยตัวเรียกจ้าบีจีได้จ้าดีบีได้จีได้จ้ากูเรียงกันเลยจีได้จ้าวิจูเรียนเลยไม่จีบุล่ะผู้ชิดูแลเราเลยไม่จีบุล่ะเอ้ฮันซารุแลเราเลยไม่จีบุล่ะไอ้รูปายได้รูปายองอับออกมาจำเมสเพื่อนตัวจีนี่จ้าแต่เชนี่น่าท้องนี่จ้าฮ่าจำเป็นได้ผู้เป็นกันมาเจนี่จ้าผู้เป็นกันมาเจน่าเลยจ้าสุดยอดดูดีนะเป็นได้แต่ยังเป็นไม่ใช่ยังยังได้ยังได้ไปจีบจุด วิญญาณนี้เป็นจิตวิญญาณที่เป็นจิตเดียวเป็นจิตเดียวเป็นจิตเดียวที่เนี่ยน้ำทางบุล่ะไอ้ดวงที่เนี่ยน้ำทางวิญญาณที่เป็นจิตจ้าหามยศว่าพยายามที่ยานเนี่ยพิจารณาดูหาผู้เป็นกามาเจนีราเป็นกามาเจนีราเลยที่เป็นจิตจ้าที่เนี่ยน้ำทางนะผู้เป็นกามาเจนีราโมเดลดูจ้าชูบยาดังกันหรอที่เป็นกามา เจนีราตัวที่ล่าเจนีโดเป็นแบบการเจนเนี่ยมันดีที่ล่าเจนีเราสบายบ้ามาลูกยามมันชีโดตัวกายะตะโกลงตาสยามมันชีเสียละตะคุรอชีบาลเนี่ยบางนาฬิบาลีไม่กาฬิบาลีโคเลยตัวเล็กที่เป็นกามาเจนนะมาเยล่ะเอ้ไอ้ลูกมันจะบูสุยตัวที่เป็นกางงานลูกตัวอะไรมันจะบูละเต็มดวงยี่อาที่เป็นกางงานลูกมาเจริญกางงานมีอบีตมูดีอะไรบ้ามาหัวเป็นกางงานลูกมาเจริญกางงานมีอบีโด แต่โมเดียเดียวมาดูอะไรที่เป็นกางงานลงมาหัวเป็นกางงานลงมาเป็นกูตัวไหนมาเลยในบางคนลงมาไอ้ยอดทุกมิชชันนี่เราจะเป็นสิ่งที่เราไม่ชอบที่เป็นกางงานเราลดเด็ดเท่ามาเลยเนาะแต่ถ้าใครกูเลยเนาะมันลดผู้ตายเลยมาตัวถ้าเราไม่เป็นมิชชันนี่จังเปียเนี่ยก็มาวิจูการีจีนเลยมิชชันนี่เลยมาที่ตาเลยกูเป็นกางมาเต็มตัวหน้าบ้าไปในบางเมื่อไหร่บุยันไหนบ้างมาละ ไอ้เราดูไปได้ไม่ยามากะที่เป็นการจีนเลยมาเกาหลีผู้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 เป็นการจีน
ตั้งนาราการีเนี่ยสวยแล้วสวยนิสสัยอยู่ไรเย็นเลยเว้ยอะไรดูยีเลยก็มาหยุดตัวอะไรเนี่ยดูเลยมาเนี่ยดูเราไม่ได้ดูแต่การเรื่องมาดีไปมาเอียงจ้าเลยบุกุลีไม่ใช่หูละไปมาเอียงจ้าเราอยากจ้าเลยไม่ค่อยได้ไม่มาเลยไม่ค่อยได้ตาดีตมีดีเลยไม่ค่อยได้เนี่ยไปมาเว้ยดียาเลยไปมาเว้ยดียาเอาเดี๋ยวเนาะอะไรไปมาหยุดตัวอะไรเนี่ยดูเราไปมาหยุดตัวอะไรเนี่ยดูบาร์ พระเจ้ามิจฉาเนี่ยสวยแล้วดูแต่นาราการีบ่ปานาการีเนี่ยจีเลกามาเมื่อเดือนสุราเนี่ยอันนี้รูปายองตาดายองกานายองนี่กูเป็นบางจีกว่าสวยแล้วตัวเองอะไรดูดีฮะแต่ดูยี่แต่ดูจีเลกามาเมื่อตัวนั้นไปได้ยี่ไม่ดูละไอ้รูปเมื่อตัวเองเลยดูในบางยาวมาละไม่ยาวบูเลยนั่นก็นับไปเลยเลยอันนี้ ยี่เลี้ยงเล่มมันมีอาวุธมีอะไรแต่ดูยี่ห้อเต้าอย่างบ่มาจีกงมาตัวตีงอไปได้ยี่ก็มาไม่ละจีกงมาตัวตีงอันนี้แต่ดูยี่ห้อสมุทรยาเนี่ยยาวบ่มาละดูดีก็ยี่ที่เป็นการเล่มมันเดียวผู้เป็นการเล่มมันเดียวแต่นาฬิกาสวยเล่มมูนันดีนี่แต่มูรีเล่มมันสีบุอันนี้ต้องกูลูกแค่บีส่วนเนี่ยลูกบีดอไปได้ยี่มีอะไรสุจาบาดู มีอะไรกันมาสรุปว่าเต้าอย่ามาดูตัวจริงก็ไม่สวยเลยดูนี่เป็นยาบ่มาละไอ้ลูกเต้าอย่ามาเจเนสุรากันโอ้เด้ออะไรมานะเวดาเด้อบาเวนาเลยดูมียาวอะไรลูดาเลยลูดาเลยงามมากงามเป็นยาวจ้าเป็นไม่มาเป็นลูกเป็นได้ที่ลูมานะเวนาเลยไม่ใช่บุลาอะไรลูมานะเวนเลเบ้เป็นได้ทุกนี่เป็นหูยาบ่มาละไม่ยาวไหนตัวโบ้เด้อ ไปได้ยังไงเนาะไปได้ยังงาสุราชีเยล่ะตุสุราชีเยล่ะชาวจ้าสุราชีเยล่ะไม่มาสุราชีเยล่ะนัสุราชีเยล่ะแต่มูดีที่สาบกาจีสีเด้ประมาณที่สาบกาจีสีบ้างมั้งล่ะไม่ใช่บูเด้ไปได้ยัง
ปรมัตถะติสสะเวกะจิยตะลุงเนี่ยฉုံย่อยินบาเวสิโดติงคาระตะยาเวสิเดบาเวสิเดรู้โซราแลติงคาระนัสโซราแลติงคาระยอกญาติยอกว่าแลติงคาระเมยมาติยอกว่าแลพ่อนี่ตะบาหาแลไปได้นัตติยอกว่าแลติงคาระ 30 ดวงมามีๆตะเหมจ้าๆตะเหมตุ้ยๆตะเหมนี่หาบาดิเวสิเยติงคาระเตียรี่เวสิเยเตียนาราก็แลติงคาระกุตุสิกกะเลียก็แลติงคาระดานะก็แลติงคาระตีนาก็แลจินเนะก็โลจินเนะโลภะก็แลติงคาระตุญะโกปิมมาเดโลธะก็แลตุบ้าโกมะก้องเมียนเนะไอ้ตาเมสีดาก็แลติงคาระหะริปังกะลีริก็แล ถ้าที่ญาญีอ่ะแลนี่มิ้งนี้ถั่วละล่ะแลอารมณ์บาเว้ยสิงาโซดาชื่อแหละงาโซดาไม่ရှိဘူးติงคาระပဲရှိတယ်ติงคาระဆိုတာလဲဖြစ်တာရဲ့တီတာရဲ့ပြက်တာရဲ့ပဲရှိတယ်အားလုံးဟာအိစ္ဆဒုက္ခအနတ္တတွေပဲမရှိဘူးလားအဲ့လိုติงคาระဖြစ်ချင်းတီချင်းပြက်ချင်းတွေကိုပဲတို့တရဝါတွေဟာငါပဲလူပဲနတ်ပဲယောက်ျားပဲမိန်းမပဲလို့မာမာနာတွေပြိတ္တာကြီးထောင်လွှားပြီးတော့မနေဘူးလား အဲ့လိုမာမာနာတွေထောင်လွှားနေအတ္တဒိဋ္ဌိဝင်တာပါပဲမဟာနာဝင်တာပါပဲနိဗ္ဗာန်မရနိုင်တော့ဘူးရနိုင်ပါမလားဒါကြောင့်မို့လို့တစ်တုံးဤတတုံးနော်တဲတောင်ရံမှာတင်သွားသလိုတို့တွေရလဲမာနာထောင်လွှားနေမယ်ဆိုရင်ဟောပရိသတ်ကြီးတို့တွေနိဗ္ဗာန်ကိုရပါမလားမရတော့ဘူးတဲ့ဒါကြောင့်မြတ်စွာဘုရားကဒီဘက်ကမ်းမှာတင်မနေခဲ့ပါလင်ဘိုဘက်ကမ်းမှာတင်မနေခဲ့ပါလင်ရေလယ်မှာ နေမြုပ်မသွားခဲ့ပါလင်သဲတောင်ရံမှာတင်မနေခဲ့ပါလင်အဲ့ဒီတတုံးကြီးပဲရောက်ပါလေပင်လေသမုဒ္ဒရာတွေရောက်မှာတို့လည်းပဲကိုကိုကိုတတတနှုတ်မနေခဲ့ပါလင်ဘုဘက်ကရူပါယုံတတတာယုံတွေကိုလည်းနှစ်သက်ဆွဲလန်းမနေခဲ့ပါလင်တဏှာရာကဝဲထဲမှာမြုပ်မနေခဲ့ပါလင်မာနတွေမရှိခဲ့ပါမှတို့လည်းပဲသွားပါလေ နိဗ္ဗာန်သွားမှာနိဗ္ဗာန်ရဖို့ကတော်တော်လေးခက်တယ်လွယ်ပါမလားတော်တော်ကိုမလွယ်ပါဘူးပရိသတ်ကြီးတို့ကဘုရားကံတင်တဲ့လူရဲ့ဒီဘက်ကံတင်တဲ့လူရဲ့အလဲမှာမြုပ်တဲ့လူရဲ့ကြီးကုန်းပေါ်မှာတင်နေတဲ့ပုဂ္ဂိုလ်ရဲ့နဲ့တို့ကများမနေဘူးလားနောက်တော့ကဘုရားကြီးနံပါတ်၅ကတော့တဲ့လူတွေဆယ်မယူခဲ့ပါလင်နံပါတ်၅ပါလေလူတွေဆယ်ယူတယ်ဆိုတာကတော့ယဟန်တွေကိုဟောတာပါမြတ်စွာဘုရားက လူတွေဆယ်ယူတယ်ဆိုတာကတော့ယဟန်တော်တွေဟာလူတွေနဲ့ရော်ရော်နော်နော်နေပြီဆိုရင်အဲ့ဒါလူတွေအဆယ်ယူခံရတာဘာအဆယ်ခံရတာလဲလူတွေဆင်းရဲရင်ယဟန်တော်တွေကလိုက်ဆင်းရဲလိုက်တယ်လူတွေချမ်းသာရင်သူတို့လည်းလိုက်ချမ်းသာလိုက်တယ်လူတွေမျက်ရည်ကျရင်သူတို့ကဝိုင်းပြီးတော့ဝမ်းနဲ့ပေးလိုက်တယ်လူတွေရည်ရင်သူတို့ကလိုက်ရည်လိုက်တယ်လူတွေဆိုင်ငယ်တိုက်လိုက်ရင်သူတို့ကပါဆေးုံရောက်သွားတယ် ပရိသတ်အဲ့ဒီလိုလုပ်မယ်ဆိုရင်တဲ့အဲ့ဒီယဟန်တပါးဟာလူအစေခံရတာဘာအစေခံရတာလဲဒါကြောင့်မို့လို့ယဟန်ဒီတန်ဃာတော်တွေဆိုတာဖြစ်နိုင်ရင်လူတွေနဲ့ကင်းလီကောင်းလီပဲဆွမ်းကန်ချိန်မှာတွေ့ပြီးကြံတဲ့ချိန်မတွေ့လီကောင်းလီပါပဲမှန်ရလားဒါကြောင့်လဲဆိုရင်လူတွေအစေယူခံလူတွေအချုပ်ချယ်ခံရပြီဆိုရင်ဘာပရိသတ်ရဲ့နိဗ္ဗာန်မရနိုင်တော့ဘူးရနိုင်ပါမလားဒါကတော့ယဟန်တွေတဲ့ဟော
ไม่ใช่ผู้ละนัดที่เสร็จแล้วตัวเดชามาบอกว่าอย่างนั้นต่างกันเราเชื่อมีอะไรแต่ยากจริงเนี่ยครับอีโดจริงอะไรกูต้องกังวลเลยเจ้าเนี่ยไหนบ้างไม่ยากจริงไหนบ้างไม่ยากมีแต่นักกีฬาบาดูอีโดสู้ต้องลาชิมชิบุละไอ้โลนักกีฬาสู้ต้องลายอัดดันนัดที่เสียอยู่ขยันละพักขยันละเลยสกายดาวมาโห ตัวไม่ต้องมีนักแสดงว่าสกายดาวมาเสียดูอีเดวาชีดีน่าตมารีเป็นยาพิสูตัวทวีปีที่อาริเจน่าเนี่ยที่อาริเจมีดอกเสียดูว่าไม่พูดในแบบนั้นไม่อยากดีน่าตมารีพิสูตมีเจ้าจ้าเลยที่เสียดูว่าพระสุดาวนุสุรอีโดพิวอะไรกุศลกรรมบุรีเจ้าเนี่ยอัตชีเดียกุศลเนี่ยจีพิอาวาลุยพระสุดาวนุตูมุลุติเป็นอาจารย์ดีเสียดูอีเนาะฉะนั้นเสียดูต้องเป็นมาลุยมา สัตย์ใจสัตย์ใจเสียบยืนในจิตพิอาวาลุยเนาะอารมณ์จิตดาวมีมาสัจจะวุ่นไม่ได้จิตพิอาวาลุยนั่นส่วนนามาตจามีเจ้าดวงตจามีพิอาวาลุยนับเจ็บมาไปได้เนาะอากูรอดีเจ้าเราอยากมาดาวเนี่ยอาตัดสีเดียวกันโซนในจิตพิอาวาลุยส่วนสุดดาวเนาะ
ไอ้เสียดอยยกโซนนั่นเป็นพิจารณ์เลยดูไอ้สารีมาป่าเลยปริได้อะไรไอ้เสียดอยกูนัดดีเสียอยู่ข้างในอะไรบ่บาเซกันอะไรเลยตัวปริได้ยินนัดพิจารณ์ก่อนเนี่ยมาเช่นเนี่ยนั่นมาเลยนัดเช้าตาสีเดนนัดเสียสีเดนนั่งก็ไม่สีดีเลยเนาะนั่งก็เลยมีมีมีสีอะไรปริได้ยินนัดเช้าตาก็รอหูนัดดีเช้าตามาดีเลย นัดเดียเช้าตาเลยถ้าเรามาดูเส้นเนี่ยดูดาวเรียนได้เช้ามาดูดีดาวบูเช้าตาเลยดูดีดาวยามาบูเช้าตาได้ไหมเนาะโอ้เอาส่งนัดดีเช้าตาก้าโอ้เอาส่งวัดที่กันนัดดีก้าสุดูมหาเรนนัดดีสุดูมหาเรนนัดดีอันนัดดีอันมาเช้าตาตัวก้าชีเดนนัดดีตัวก้าดีแค่รู้จักโมเดโมเดนัดดีตัวมาตัวบีก้าบีอันตัวเราขยันอะไรตัวก้าเสียเดนนัด ตัวเรื่องเสียเรื่องนั่นก็เราดูลูกยี่มาเป็นเป็นมาไล่เนี่ยเลยโยกโซนนั่นดีปูดาวเสียเรื่องนี่จะมีสิเสียละไอ้เราดูดูด่าเรียนนั่นส่วนไล่เชนจีดังเราไม่ช่วยเป็นมาลังวยเป็นมาเทมันเป็นมาไม่เป็นไหนมาอุตุเลตุรุปานเนี่ยดูลงนี้อะไรไอ้เราไม่ได้ยินนั่นไม่เจ้ากันนั่นดีเสียอยู่ข้างยาเย่เนี่ยในบ้านกูยามาอุ้มละสรุปว่าเสียเราอีโยกโซนนั่นเปียบาลอยู่สุดดังเราบาเบ็ปใช่ไหม ยังก็รู้นะเว็บใช่ไหมสุดท้ายตัวนี้มันยาวเบาหมดละไม่ยาวหรอกนั่นเป็นคนอะไรเดี๋ยวอันนี้เก่งงานยังได้มาเมียนี่เดี๋ยวติดตรงนี้ฮะเดี๋ยวเว็บส่งไปจอมาตัวเก็บไปเลยมีเด็กเป็นอะไรได้มาเว็บก็ยังได้ไม่ใช่บุล่ะเว็บยังอะไรไปได้เว็บจีบีส่วนลูกหลังป้ามาบ้านไหนบุล่ะแต่ช่วยเว็บลีดเอามาเมียตัวอะไรไปได้ไอ้เราเมียอะไรติดตรงนี้อะเว็บเนี่ยเมียตัวยังเลยเว็บแต่ไม่รู้อะไรยาวเบาหมดละ โทษดูเว้ยโทษลูดารีเลยเว้ยเว้ยสุขขันยาเย่ในบ้านไม่ยากไหนโน้บูเนี่ยอันนี้เว้ยก็รอมาพยาอายุกามกงสูเดเว้ยบาเวเลยไปได้งาพยาอายุกามกงกามกงงาเป็นบาสีงาบ้างงาบ้างก็รูปายุตาจายุกันจายุรัตายุโคตรบายุอายุเป็นบาลี งาบยาอายุกามกงสุรากาเวกเย็นเนี่ยดูเลยปานนี้ดูโลกอันนี้เวกเย็นกูไปได้เวกเย็นเนี่ยดูยาวตัวบีสวยเนาะดูในบ้านยาวมาละยี่เอาได้ยาวบีดูตีบุเบชีเดมาเย็นนะไอ้เนาะงาบยาอายุกามกงสุราไปได้นับไปดีรูปายุเวกเย็นนับมาเนี่ยก็ตาจายุเวกเย็นนับมาตรงก็กันจายุเวกเย็นนับมาลีก็ รัตตายุเวกเย่นามังอะไรกันเวกเย่เป็นอะไรบ้างสิทุกทรวงอะไรอันนี้เวสุขันยาอาจารย์สุขันเรียนจะไม่ได้ดูนี่อะไรนี่อะไรนี่ใดที่ที่มาอยู่เช่นนี้ทีวีเดียวิดีโอเดียสารนู่นนี่ไม่จีบุล่ะอันนี้รูปายุนี่โอจีบีทุเรียกงลงไม่มาตัวบุล่ะอาจารย์ดูรูปายุเวสุขันยาละภาษาสุขันอะไร แต่ช่วงนี้กูยังกัดจีบีกูยังไม่น่าเลยแต่ว่าจะไรด่าตอนทำไมเราไม่สานายกูไปได้ทำไมสามีตัวทำไมไม่กันเนี่ยเห็นเดียวทำไมเดียวบ่งนะส่งยิ่งใจละกูยังกัดจีรัวก้าวหน้ามีตัวมีเด็กจีจีทำไมทำไมว่าส่งเนี่ยนั่งกอดได้ทำไมว่าเดียวนั่งกอดได้ก็มีเดียวจีส่งอ่ะภาษาเขาไม่อยากพูดตัวไปได้อ๋อรูปายุเวกี้สุขันอ่ะภาษาไทยยังไม่ทำไมนั่งมาไปได้ตัวโตเนี่ยไม่อยากพูดยาวเย็นอ่ะ ไอ้เราทุกตัวก็รู้มีมาบีเดียวรู้ไหมไปได้รูปายุเวกี้ดีสุดที่ขามันยาวุล่ะในบ้านยาวบ่าวมั้งล่ะตัวตัวนี้ไม่ยากไหนเนาะตัวลูดาร์เรียนอยู่เนี่ยจะนั่งจะรู้จะนั่งจะมาอุจจาระวาสีเดออุจจาระวากาไปได้ลูกว่าดงว่าตัวก็ลาโอเกสโซล่าละตัวแต่เช่นนี้ว่าเดี๋ยวไม่เอาเนี่ยว่าเดี๋ยวเฮล่าเรียนกูรู้สุดว่าพงศ์วุฒิเลยดีจริงอ่ะมันเบี้ยว ทีวีเพื่อมีส่วนอะไรตัวไอ้เสียบขาคอเลยมันจ้าเราอ๋อเลยมันจ้าเราอุ้งเอ็ดอะไรเนี่ยเมียอินเดียแกจ้าเราบุรังสูดีอุ้งเอ็ดอะไรส่วนอะไรมันจ้าเราแต่ตัวบาร์เราดองส่วนทีวีเชียวตัวเชียวตัวอีกอะไรเดียวก็จีบีเดียวแต่จีบีเอ็ดตัวอีกคอทีวีจีนจีโอนาเวจีนไม่ไปได้จีนะนานาอีเดียนานาอีงานาอีเดียงานาอีทั้งหมดมันทารุ่นเลยโอ้ รูปายุเวกี้ก็ตัวสวยอ่ะกล่าวมาละรูปไม่ได้เนาะไอ้รูปชิดาหาไม่ได้ละรูปายุเวกี้ที่ตัวสวยขนาดนี้ไม่ดูนะดูเลยยันสวามีอันเดียดตรงอ่ะเนี่ยยันฮันโดดบ้าฮะตีดีมาพี่จันสามัยลำบากเลยแต่เรื่องลีจ้าบีจ๊อ
哦，弟弟妈比咱三妈贪污，算看赚了。赚了，然后二弟弟妈呗，弟弟妈比咱三妈刚嘛里啊，你们刚好偏比较，算不老难。算不老难，就可能个弟弟妈知道抢来时候，几个几件路数算看赚了，算路几件路没有，刚嘛里有几件路赚。然后弟弟妈个算老难的，都爷的白妈里的没啦，你说现在看弟弟妈个，弟弟妈你们刚路把偏，这比较都算老妈的偏。 莫不的，最近嘛，我俺几件路俺有好变吧，莫把我你们讲路吧，好嘛，小家庆路吧，没下不的，俺几件路变吧，是不？最近嘛，你们讲呗，因为二年的我比较，俺变出来比较，算了嘛，几件的过了过，多铺完了不？铺来再看嘛，你们讲的最近嘛，比咱三嘛，离我面比较，你们讲我是不？咱看的吧，来来不着，俺变啥不好不？哦，你那里啊，来牛牛的那个哩。 侬一年来，我也比都五千来的，几比较低过了个阿里嘛，六百有五十看阿罗大呗，他不好讲是吧？阿些多阿嘞？我们来，你们讲我偏的了，让他老错了阿嘞，我们来我阿嘞收钱多，不会带喏。你们讲我偏的了，让他老错来的，你讲比喏，讲嘛也讲比较偏，偏先比较偏差也不老讲嘛，错来我们来没对付。 俺这婆家来的，做江边，他们离俺大车，跟那么远离马尾哦。弟弟妈，弟弟妈，弟弟妈，你老早没比，哦，你也不来带。俺这我也受看呀，把受看俺这嘞。这匹马来，咱屋里没媳妇啦。啊，不来带也我也受看俺这。俺这他俺这弟弟妈屋的，也是大妈养的八个家，弟弟妈屋没比我受来家差一点。都搞了嘛偏老嘞，后头都是苦嘛。 现在这一片的，现在一片的，新兵啊，穿光的，新兵也多啊，物业嘛，这些东啊，每天两头抓比穿干抓，穿风不一嘛，便宜。新兵一啊，现在多啊，都没变我买给他，没变啊，连俺过了过，刚刚穿的都来吧，俺过了过，但我呢不接新的，就没变买给他，没变俺来穿的对价，老穿的疙瘩不？等你多看嘛。 本来跟现在一道双倍一边，比较轻易双的这个，不如我来转不拉的，就米边个双倍一上比较，阿里嘛刚好来差比，哎来着，哎比较多，哎比较多了嘛，就米边老些的一样，刚米也差点变多了，现在变多了，现在都也变个阿蛋，不拉不拉阿蛋，加到嘛米边一样哈，哈，俺过了转来一两没丢数，阿里嘛有的些。 哎，人家的不理解，有的也差来着，有的也差着，哎，没就加不了，不理解了，有的也差就加，没好大的，人家不理解了，咱俩都想不一样。阿里嘛，周边老些的一样，没好大的，多米来着，阿里嘛，这下来都来六百用五个亿，收看阿罗大娃，不理解，啊，都来把送的娃的，没啥来着，不理解，都被你摆平着，难道五一年变着？ 都将来要来干嘛？格里么文雅里嘛，面容上没比较，没白呀，为多面的了，来不来得意？阿里如巴用外的呀，就是俺们讲不啦。哎，不来得意。哎呀，说路道干什么？哎，如巴用那个，你伢的还有那个穿蓝皮，你再比穿，阿拉都外手看伢的，把手看伢的嘞。都干啦，哪里干啦？咱们这伢的外手白看见的啦，宝贝，没有啦。 都面到来，都我家那边，过面到来，都我家那边，只要是来没见到我，哪里要来请来的啦呗？喏，哪里要也来，哪里要请来的啦呗？不来得意，他就面哎，哪家来这样弄，没业务来请你家啦？啊，哪来？如巴用把这哪来？我手机看你家啦，满哪不来得？如巴用没到不来得意，咱家用我来没媳妇啦，咱家用做啥不来得意？他请哪里拿不上不啦？ 拿到比较要家里的呀，每个里的钱拿到我家的，每个里的个小家里的，说来的钱啊，我都忘不家务了。啊，不带人咯，这些个都请你下来，刘总说的话，他包的家，他就是俺们包的那不带，那家里家比高的，家伙也差不，难端一钱的啦，爸妈们都有，人家老的送没比钱没得不啦，啊，把楼看下来嘞，大家有外手看下来，你看也忘不啦，没也忘不带人。 那个外头一走，可能嘛，别人老五张面皮都完了，都来大茶油呢，外手看个样，没啥都才嘛哩，都别人老五张面哈，没困难才干的，盘路没有，都个五天的，再给买一个，让咱们来去买点茶油。
Yani Dewi Miswini Abidiyan Saku Ma Ika Raza Su Gara Dekha Yo. Ani lo beida yi. Tisna gara di amye yu ni da. Tu paya lang udang mingu. Bidu ma pan ma yao. Men kunda sa tayin pan lo ma yao. Nao so jala beida yi. Udang mi ye te yago na jen yonu su. Puri ye se mi pan da. Tore gu udang ma li de gong. Lo lai. Ha li lo lai to. Udang ma li de gong lo lai to. Mena ke mom li de gu li na yi da. Tu paya lang. เดี๋ยวสังกาธรรมยุคเข้ามาอุดรมาลีอัตนาตาตาลีเนี่ยจงไล่อุดรมาลีอัตนาใจดอกหูมาดูพยาลังอุดรมีบาปเชิดวารตุสุเมฆาธาริเมียบีดอกเฮ้กามาลีตามมาลาไปได้ที่รูปเชื่อมตัวอุดรฮ่าเจ้าหนุ่มอ่ะที่ดูได้มาหาที่เอาเรื่องสิจ้าฮ่าผู้ดอกอุดรมาลียาวลาบีงาบีมาเวกาธรรมยุคเดียวอุดรมาลีทำจีนี่นิวโน้มไอ้สุรเลยกามาลีอัตนาเปียนคาเปียนจีดูพยาลังอุดรมีเชิดวารเลย อ่ะอันนี้อุดรมาลีเย่ตัดใจอยู่อัตนาหมาเวกเย่หมาตูเลเวเวสุขมาขังเงียบุระน่าสงไปกูเนี่ยมีฟังขันยานนั่นโดยยาวนั่นมันจะดูดีดาวกูอันนี้มาพยายามเราอุดรมีตียานายโนบาสุรตียาฮอบิโดพยานลาระอ๋ออะไรไปได้ยิ่งตัวอุดรมีเลเวบาเวสุขขันยาเดตัดใจอยู่เวกเย่ดีสุขขังเงียบุระมาเอล่ะ รู้ไหมโยตั้งแต่เราไปดูการนายโยตั้งช่วงนี้ส่วนใหญ่เราเลิกพูดถ้าบุล่ะอันนั้นก็เลยความเข้ามาความจริงเอาเดี๋ยวเนาะเอ้ไอ้เราไปได้การนายโยนี่แหละไม่ใช่บุล่ะแต่ช่วงนี้เจอเราอารมณ์เมาดูกังวลมุมมุมสานี่ยัยชาวบ้านมาประจัดเทมาอย่าด่าชี้อะไรสานี่ยัยหัวใจนี่เดี๋ยวบ่เวลาไม่ใช่บุล่ะอันนี้ปกติเลยเป็นอะไรรัตนายโยนี่เวสุขายาลาพยัญชนะพยัญชนะเด็ดดวงอ่ะกูจริงจริงจะว่า กูจริงจริงจะว่าใช่เดี๋ยวแต่จีมาแต่งงานเว้ยอะไรตัวกูเองเดียร์จะกรรมดีเอาก็สเปเชียลเขาว่ามันโมนิจอดอเชฟยูบีสวันนี้แล้วนะอันนี้สวันนี้ผมไม่บีดัวแต่บ่จ้าที่เองอ่ะแต่งงานกูสวันนี้กังวลนี้สวันกังวลนี้แล้วนะฮะแต่บ่เลยจ้าบีดัวอันนี้ถ้าได้ออกมาจะไม่ดีละแต่นี่จ้าเนาะตู้สวนเราเนี่ยจะกรรมอีอ่ะตีดัวตีดัวเราอันนี้กูจริงจริงจะเจ้ามันนี่ได้ในไอ้กูรอดาเบ แต่ก็มาอยู่ล้วนลมหูเห็นเขาลีดีแต่พอจะรู้เห็นเขาลีดีล้วนรู้เนี่ยอะไรเนี่ยสวาบียาก็ขอบิงเขาอะไรไม่ยังหันลูกบิดอไม่รัดตายองค์ดีจำไม่ดีละรัดตายองค์เวกี้ดีสวยขันดีอะไรไม่มันตีบุล่ะยังหันสุราชูใจอะไรยังหันสุรายาอะไรเด่นเด่นอะไรยาวเย่อะไรถ้าไม่อะไรสาดด้วยยังหันลูกเรือละบางอย่างเนี่ยสวาบียาเงาในตัวมาอะไรยังหันตัวจีก้าตั้งเวกาเลยยาบิดยาอัดทุบเช็ดตัวละไปได้ ไอ้ดอกดีชาเกลีกาเลยเป็นเวกี้ตะคุณเนี่ยมาดูบุล่ะดูมาเลยน้าสงเวกี้ก็ดอกไปได้ยี่พุทธบายุพระอายุเลยพุทธบายุสุราอัตุเอทีรีเนี่ยเลยดูมาตายยาจาบุล่ะแต่ช่วงนี้ไปได้ยี่ยาเทียนอยู่อะไรเลี้ยงยันเดียวน้ำมูอัตุเอทุเอแต่ชิ้นเชยบีดอกตัวเองเจียวมันเองบุล่ะแล้วกูไปได้ยี่ลูกต่อมาสูรุมันเองกูสุขตาไปได้ยี่อะไรถ้าเลี้ยงเวกี้สุขขันยาตาบาเว ว่าพี่ด่าเลยอะไรก็ได้พูดถ้าบายุเวกเย่บาเวกเย่เลยถ้าสิ่งที่ดีอันนั้นเป็นได้ดีเวกเย่งาบาร์เรมาบารีเนี่ยมีดีจ้าเนี่ยทีวีจีเย่รูปายุเวกเย่เนาะแต่เช่นนั้นเท่านี้ตาจายุเวกเย่กางนาลีดีสาจีเย่ร่าตายุเวกเย่มวยยังกางอ้ายกางลีดีมาเปียบีเลียบีจอมยาเอเชียเย่ พ่อชาวบ้านอยู่เวกี้ฮะท่านสุนีดูเลยเบนี่สินี่ได้ยาได้ฟ้าสุขันยาอะไรเวรีสุขันยาได้ท่านจะเอาตัวไปพิจารณาเลยในบางกูไม่ยาจ้าฮะเอาไปละท่านดูนั่นมาคุ้มบิดว่านั่นเป็นเช่นนั่นเป็นเช่นกันอัดด้วยกันนี่ติดดงีมาบ่มาสวยกันไปเลยติดดงีติดดงอ่ะที่เรามาลองยอมบิดว่าปานี่เนี่ยตัวอัดด้วยกันปุ๊บสวยนี่ไม่สวยอันนี้เท่ากู ยี่เดียวเว็บบีดอ่ะติดตรงนี้แบบที่ตามมาเลยมีอยู่ตัวมาตัวนี้ต้องเรียนเลยยังบ่าวมาละไม่ยาวไหนเนาะที่ใจไม่ยังโอ้เลยยังหันสุราเลยเบลูสุราเลยเบอจิ้งสีน้ำไม่ใช่อจุ้งอ่ะปูนี่ยังเลยเบในบ้านไม่ยาวไหนมาบุยาวไหนมาบุล่ะไอ้เราลูเว็บพี่พี่มีเสียงแม่พี่พี่ยังหันมาเว็บพี่พี่อจิ้งสีน้ำดีกว่าบุเลยไม่รู้บุล่ะดูมาเลยท่านสิ่งนี้สวามีอาโคเดฟูมากับเป็นเช่นเลย ชิบะชิบะกามาลีเลยดีเบกามาเทมีบาลีโฮเบกามาเทมีบาลีจีเลกามา
มันเดียวแค่บาลีจีกงแท้มาเต็มนี่แค่บาลีลูด้วยมาเสียอยู่แค่บาลีนัดด้วยมาเสียอยู่แค่บาลีเวดีมาสู้อยู่แค่บาลีอัดด้วยกันเนี่ยเต็มดวงจีมาบูสวยแค่บาลีจิตเต็มดวงจีเปิดตัวไหมเป็นเลยสมุทรอะไรกูตัวไหมเนี่ยบ้าจังตัวมาเลยส่วนยิ่งเต็มดวงจีกูจีกันเนี่ย จงบุญนิโรธทอดูไปยังฮันโอเดไม่โนดูเลยที่เบกามาเจมเนียเจ้อู้มาบริได้ยังไม่ได้บุญละยังนี่ก็รู้ลูกตาบริได้ก็ที่เบกามาเจมเนียบุษย์ที่เบกามาสุราบริได้สักกูต่อได้บ่มาสวยแล้วมันนี่เจ้ตะกูหลงบ่มาจำไม่บีบมันนี่เจ้ลูกเจ้าละบ่าวพอเบกามาเจมเนียเจ้ทีวีวิดีโอรูปายุตัดทางนี้มามาจำไม่นี่เจ้น้องจะกลับไปได้ยัง เต็นโอเลเวจีเลกามาเมเนียมยิ่งจีเลกามเนียมเดสุรากาโรเต็นนาดากาสเวนนาหูเบียวละนอกจากจีกงเทมาเจมเนียยิ่งเนี่ยจีกงเทสุรากาโรงางาโลทองล้านนี่เนี่ยมานาดีมาท้ามาเป็นยังมาในแบบยังมานอกจากจะหันต่างกันเราเชื่อตัวมีอะไรลูดีเนี่ยย้อนน้อเนาะมันนี่ว่ามาหน้าพี่กูเลยสู้มาดาวมามา สำหรับงานพี่อายุกำกงสูเรเวกเยดีสุกาเลเบลุมยาบามาอัจวิงาเลปีลาดิชูเซนบามาเป็นกูยาวเมย์ในแบงกูยาวเมย์อุมากาเปรย์ได้ยี่ปนับบาลเลอุมาเชบาเปรย์ได้อารมณ์ไล่สูไล่บาตันเนคาเลยจางกองพีจางดีเบกามาเจเนจา สเปนเซโซดาอาลาบินดาดีเบกามาเดเนดาดะโกลงโกเชดาดาดีเบกามาเดเนดาโมเดลูดาชูทูดา ที่เบกามาเจนีดาถ้าสมัยดูไปตัดที่เบกามาเจนาตีตัวบีละถ้าสมัยกูเลยเว้ที่เบกามาเจนเนี่ยหัวเบกามาเจนเนี่ยสุดท้ายตัวนี้เอ็มมาไปตัดยี่สิบสามสิบเจ็ดลูกไม่ยาวละสมัยซีโซยิ่งบาลูดาเลยที่เบกามาเจนีดาธนาคารเลยบีโชโตยิ่งเลยที่เบกามาเจนีดากองพีบันบันยิ่งเลยที่เบกามาเจนีดาบาเบไม่ยันละ ตาลีพยัญชนะแต่ละข้าเลยดากองพีดาที่เบกามาเจนีดาสเปนเซโซราลาบินดาที่เบกามาเจนีดาจะกูลงโอเชดาดาที่เบกามาเจนีดาโมเดลูดาชูทูดา ที่เบกามาเจนีดาสุดามลาสุจิบาวตะเนกาเลยจากองพีดาที่เบกามาเจนีดาสเวนเซโซดาลาบินดาที่เบกามาเจนีดาตะโกนงโอเชตาดา โมเดลูดาชูทูดาที่เบกามาเจนีดาไล่สุไลทีวีจีดาเชนโซดาโอเบกามาเจนีดาโคเรียกาจีดาเชนนาทาวนาโอเบกามาเจนีดา ดูจีบ่ทีวีจีจ้าเช่นโซดาโฮเบกามาเจนีดาโคเรียกาจีจ้าเช่นนาทาวดาโฮเบกามาเจนีดาทุกอารมณ์โฮเบกันเต็นไลที่เบกันเต็นไลกูเช่นมันเดือบละโมเดียเล่ลูกโชกาเล่ทุกสเวนียเล่ซีโซดูโกลงโอเล่จี ทีวีก็เล่จีกูเรียกก็เล่จีมาเหรอแต่เช่นนี้เล่นาทาวสุดพยายามที่จะเล่จีทุกแบบเช่นนี้ละที่เบกามาเต็นไล
ဟိုဘကံမှာတင်လိုက်ရေးလေကောင်းမှာကိုတို့မရှိဘူးရှိပါမလားနိဗ္ဗာန်သွားတဲ့လမ်းကြောင်းလေးပေါ်မှာတို့တရားနာတဲ့အချိန်ကလေးမှာပဲတင်နေတာမှန်ရလားတရားနာတဲ့အချိန်လေးမှာပဲဟိုဘကံကလို့ဒီဘကံကလို့နေတယ်ကျန်တဲ့အချိန်ကတော့ဘာဖြစ်တော့ဒီဘကံတင်လိုက်ဟိုဘကံတင်လိုက်ဖြစ်မနေဘူးလား လိုက်ဆိုလိုက်ပြိတ္တာရေလိုခြင်းတွေ့တာနိသတ္တံရေလေကောင်းမှာနိမြုပ်တာလိုခြင်းတွေ့တာနိသတ္တံရေလေကောင်းမှာနိမြုပ်တာလိုတွေ့ရူပါယုတ္တတာယုံကန္တာယုံသက္ကုသောတာအာလုံးကိုပဲတို့လိုခြင်းနဲ့စိတ်တည်နေပဲကြည့်မနေဘူးလား နေ့စဉ်နေ့တိုင်းဖြစ်မနေဘူးလားနှစ်သက်လို့ကိုမကုန်ဘူးတတ်မဲ့လို့ကိုမပြီးနိုင်ဘူးအဲ့ဒါကပရိသတ်ရေးလေကောင်းမှာမြုပ်တာနဲ့မတူဘူးလားဒါကြောင့်လိုခြင်းတွေ့တာနှစ်သက်တာရေးလေကောင်းမှာနေမြုပ်တာလိုက်ဆိုပါငါသူတပတ်ယောက်ျားမိန်းမဆွဲမတ်တံသဲတောင်ရံမှာတင်နေတာငါသူတပတ် ယောက်ျားမိန်းမဆွဲမတ်တံသဲတောင်ရံမှာတင်နေတာသူကြည့်ပါငါသူတပတ်ယောက်ျားမိန်းမဆွဲမတ်တံသဲတောင်ရံမှာတင်နေတာငါပဲယောက်ျားပဲမိန်းမပဲလို့တို့မာနတွေထောင်လွှားမနေဘူးလားအဲ့ဒီလိုထောင်လွှားပြီးတရားမမြင်နေဟာပြိတ္တကြီးအဲ့ဒါသဲတောင်ရံမှာဘာဖြစ်နေတာလဲ ကျင်းနေတာလိုက်ဆိုပါဦးလူအလိုကြိုက်လူနောက်လိုက်တာလူတို့ဆယ်ယူခံရတာလူအလိုကြိုက်လူနောက်လိုက်တာလူတို့ဆယ်ယူခံရတာပြောကြည့်ပါလူအလိုကြိုက်လူနောက်လိုက်တာလူတို့ဆယ်ယူခံရတာ သာသနာပေါင်းမှာရှိကြတဲ့ယဟန်တန်ဃာတော်ကြီးနဲ့သီလရှင်တွေဆိုတာလူတွေနဲ့ရောရောနောနောနေလို့ရပါမလားအေးအဲ့ဒါလူတွေငိုရင်လိုက်ကိုလူတွေပြောရင်လိုက်ပြောဆိုရင်တော့လူအစေခံရပြီနိဗ္ဗာန်ရပါမလားမရတော့ပါဘူးပရိသတ်ကြီးလိုက်ဆိုလိုက်ပါနတ်ဖြစ်ပါလို့တောင်းစုဆုံးနတ်တို့ဆယ်ယူခံရတာနတ်ဖြစ်ပါလို့ တောင်းစုဆုံးနတ်တို့ဆယ်ယူခံရတာဆိုကြည့်ပါနတ်ဖြစ်ပါလို့တောင်းစုဆုံးနတ်တို့ဆယ်ယူခံရတာတို့တရားနာပိဋကတ်တွေကရဟန်းတန်ဃာတော်ရှင်သူမြတ်တွေကအာလုံကုသိုလ်ကောင်းမှုတွေကြောင့်နတ်ဘဝရောက်ပါလို့ဤလိုဆုတောင်းရင်နိဗ္ဗာန်မရပဲနတ်ပြည်ရောက်တော့ဘာအစေခံရတာလဲ နတ်ဒီအစေခံရတာဒါကတော့သံဃာတော်တွေဟောထားတာပါနောက်တစ်ခုလိုက်ဆိုပါဦးကာမဂုဏ်၅ပါးလိုက်စားတာဝဲဆုပ်ခံရတာကာမဂုဏ်၅ပါးလိုက်စားတာဝဲဆုပ်ခံရတာဆိုကြည့်ပါဦးကာမဂုဏ်၅ပါးလိုက်စားတာ ဝဲဆုပ်ခံရတာငါးပြအာယုကံမကုန်နေနောက်မှာပဲတို့တကားကောက်လှရင်ဘာလို့ခံရတာဝဲအဆုပ်ခံရတာဖြစ်တဲ့အတွက်ကြောင့်နိဗ္ဗာန်လိုချင်တဲ့ပုဂ္ဂိုလ်တို့သည်မြတ်စွာဘုရားလက်ညှိုးထိုးပြီးဥမာပေးလို့ဟောကြားထားတဲ့ဒီအင်္ဂါအန္တရာယ်၈ခုကနေလွတ်အောင်ကြိုးစားရင်နိဗ္ဗာန်မရနိုင်ဘူးလားရနိုင်တယ်မြတ်စွာဘုရားရှင်ကိုရောမြတ်ကယဟန်တို့တဲ့အဲ့ဒီသေတုံးကြီးသည် တေတုံကြီးကိုလက်ညှိုးထိုးပြီးညွန်ပြကယဟန်တို့တဲ့အဲ့ဒီတေတုံးကြီးသည်ဒီဘက်ကမှာတင်မနေခဲ့ပါလင်အဲ့ဒီတေတုံးကြီးကဟိုဘက်ကမှာလည်းတင်မနေခဲ့ပါလင်အဲ့ဒီတေတုံးကြီးသည်ရေလေကောင်းမှာနှိမ့်မြို့ပြီးတော့မသွားခဲ့ပါလင်ရေလေကောင်းကသဲတောင်ရံနေမှာလည်းတင်ပြီးတော့မနေခဲ့ပါလင်အဲ့ဒီတေတုံးကြီးတို့ကလူတွေကနတ်တွေကဆယ်ယူပြီးတော့မသွားခဲ့ပါလင် တေတုံးကြီးကိုဝဲတွေကဆုပ်ယူပြီးတော့မသွားခဲ့ပါလင်တေတုံးကြီးအထဲတွေကပုတ်ဆွေးပြီးတော့မနေခဲ့ပါလင်ဒီတေတုံးကြီးဒီတဲ့ပင်လယ်သမုဒ္ဒရာသို့ရောက်လက်တန်းထောအတူပဲမဘုံနိဗ္ဗာန်ကိုတမ္မာတိတိနဲ့ကောင်းစွာသွားနေကြတဲ့တို့လူသားတွေတရားဝါတွေအားလည်းပဲဒီဘက်ကမှာတင်မနေခဲ့လင်း
ဒါကိုသောတာဂန္ဓာရှင်ဝါကာယမနာလို့ခေါ်တဲ့အစ္စတိကယေနာ၆ပါးမှာတတ်မဲ့ဆွဲလမ်းမှုတွေမဖြစ်ခဲ့ပါလင်။ဟောဘကံမှာတင်မနေခဲ့ပါလင်ဟောဘကံမှာတင်မနေခဲ့လင်ဆိုတာကတော့ရူပယုံသတ္တယုံကန္နာယုံဆိုတဲ့၅ပြအာယုံ၆ပြအာယုံကာမဂုဏ်တရား၄ကိုမနစ်သက်မမြတ်နိုးခဲ့ပါလင်။ ยีเลก็มามณีမျိုးแก่บาลินยีเลก็มามณีမျိုးเดสุรากะรอปริตัยตนารากะดิปานัยตะมะปานอองจูซาอาถุ่ยฤณีจะบาลินนอกตะกาปริตัยยีจีกงเทศมามะเด็งแก่บาลินจีกงเทศมามะเด็งมะเด็งแก่บาลินสุรากะรองางาลุซ้วยลั้นฤณีเดถองต้วฤณีเดมานาเตยฤณีไม่ผิดแก่บาลินลูฤณีไม่เสียอยู่แก่บาลินสุรากะรอลูฤณีเนี่ยตังกะรอศีลตุญญะฤณีย่อๆน้อๆฤณี ဆက်ဆံပြီးတော့မနေခဲ့ပါလင်နတ်တိမဆက်ယူခဲ့ပါလင်နတ်ဖြစ်ကြောင်းကုသိုလ်ကောင်းမှုတွေပြုပြီးတော့နတ်ဖြစ်ရပါလို့ယေစုတွေမတောင်းခဲ့ပါလင်ဝဲမစုတ်ခံရပါလင်ဆိုတာကတော့ယဟန်တန်ကတော့ရှင်သူမြတ်တွေကတို့တရားနာပရိသတ်ဘောင်သူတော်ကောင်းတွေကိုအားလို့ရူပါယုံတတ်တာယုံကန္တာယုံရတ္တယုံဖုရပါယုံလို့ခေါ်တဲ့၅ပြာအာယုံကမကုန်တရားတွေကနေလွတ်မြောက်အောင်ကြိုးစားအားထုတ်နိုင်ခဲ့ပါလင် တေတုံကြီးတေတုံအတွင်းမှာပုံဆွေးမနေခဲ့ပါလင်ယဟန်တန်ကတော့ရှင်သူမြတ်တွေကဒုတိယနာပရိသတ်ဘောင်သူတော်ကောင်းတွေရောအာလုံးသီလသမာဓိပညာတွေနဲ့ပြည့်စုံခဲ့ပါလင်အဲ့ဒီလိုအင်္ဂါ၈ပါးနဲ့အန္တရာယ်၈ပါးကလွတ်မြောက်ခဲ့မယ်ဆိုရင်တော့တင်တို့တွေလည်းပဲတမ္မာဒိဋ္ဌိဆိုတဲ့ငင်္ဂါမြင့်ရဲ့ရည်ရင်ထဲမှာမျောပါနေတယ်လို့ပါပဲတင်တို့တွေလည်းပဲနောက်ဆုံးတနေ့ကျရင်တော့ညနေဘဏ်
ยาสิงโกรมยังกะกะดีดีก้าวสวามะด้วยขอจะดอมูแก่บาเวตรีญาสวาบยาอะริอุมาลีเนี่ยยะหันนี่เตียฮ้อတော့อนามาหนวาจ้องตาลีเตี่ยวสิเดตุนันเมกะนันทาตุนันเมกะบะตุแล นานาสุเรนวาจังตาลีกะนวาจังยีเนี่ยญัสวาพะยาอุมาไปฮ้อได้เตียรี่ติติชาชาหมัดทาหมัดพี่รอตบอจะพี่รอญัสวาพะยาท่านตั้วช่องเนี่ยญัสวาพะยาเด้ตะบี้รอရှင်ยะหันปุพยะลีพะยาญัสวาพะยาเยกุรอมยาฮ้อจาเด้อุมาชิบาลงตะบี้รอติติชาชานาไล่ยะเด้พะยาเด้ตะบี้รอดิเบกกะมามะเตียงจูซะแมตะบี้รอโหเบกกะมาแลมะเตียงจูซะแมยีเด้แลยุบมะตั้วอ๋องก้มบ่มาแลมะเตียนมิอ๋อ လူတွေနဲ့တွေလည်းပဲမဆဲယူမခံရလေအောင်ကာမဂုဏ်ဝဲတွေလည်းတပိတော့အဆုတ်မခံရအောင်အတွင်းမှာလည်းမပုတ်ဆွေးရအောင်တပိတော့ကြိုးစားမယ်ဗျာတဲ့တပိတော့အရှင်ယဟန်ပြုပြင်ပေးတော်မူပါဗျာဆိုခွင့်တောင်းခွင့်တောင်းတော့မြတ်စွာဘုရားကနန္ဒာတဲ့မင်းနွားတွေပြန်ဖို့ကြီးအောင်မာနဗာမြတ်စွာဘုရားတဲ့နွားတွေဟာအချိန်တိုင်းသူ့အိမ်သူပြန်မလိမ့်မယ်ဗျာအချိန်တိုင်းပြန်လာကတော့ပြန်လာဖို့ကွာဒါပေမဲ့လို့
ตัวนั้นได้มาจากตาลีนวารีเปียนอ่ะอาบีเปียนสวาบิยาตัวบาบีโดอดีมานันดาฮะเต็งงานวุ่นเดบาวุ่นอะไรเนี่ยไปได้เต็งงานวุ่นวิโดสรุปงานเปียนสวาบิยาเก่งงานเปียนเลยยูทูบวิโดแต่ยาวเลยแต่ยาดีนาลีแต่ยูจีเนี่ยไปได้ยูจีนังการอดีเป็นการมาเต็มเนียงเจมาร์เลยแต่กูลงอิสระดีกายนะชาวบ้านสวยลำบุมาบ้าอ่ะอายุมาม้าอ่างเจเนี่ย ผู้ว่าการมาไม่ได้เอาเจเนี่ยรูปใบของตาดาวกันเอาเลยพามามาสวยลำบีเอาจูซาเร่นั่นก็งานงานลูกทำอะไรมาหน้าดีไม่พี่เอากันนารางานดีไม่พี่เอาเลยจูซาเร่ลูรีเซมขันยาเอาหน้าดีเซมขันยาเอาเลยจูซาเร่กามกงวัวดีเอาสมขันยาเอาเลยจูซาอัดเวงามบูทุยเอาตีหน้าดีเนี่ยมีพี่เอาเลยจูซาไรจ้ะเอ็งอาเสบบ้านลูกบีโดนั่นจ้ะน้าจังตาเจ้าห่างอาไปได้มาจามีมาเว อะไรฮะจะผูกยันให้บางกูยาตัวเลยในบางกูไม่ได้ยามตัวกูละยาตัวพี่อาโฮเร่แต่ยาอะไรไล่หน้าเจเจจามเอสุยโนแม่ผู้ในบางหามาเว็บบ่าวูโตลูดานิกาพี่อาโฮเร่แต่งงานมาเจนายจามูเจนายยาละพี่อาโฮเร่แต่งสุดทุกอาผู้บังการเจนไล่ที่บังการเจนไล่เวสุขขันยาไล่ยี่เรื่องมาไม่ยุ่งไรเดียวต้องเสร็จแต่ผมบาปเช่นนี้เลยจ้าจารีเล่มลีบูละ อายุเราเองยาวได้ประมาณ40ขณะการเลี้ยงแม่สุยไปเลยงานที่เบิกการเจนีบีที่บีจีโรแม่สุยผู้เบิกการเจนีบีผู้เชี่ยวชาญจีโรแม่สุย
ဟုတ်ပါကံတင်နေပြီတခုခုကိုသဘောကျရင်တော့ဝဲဆုပ်ဒီခံရရပြီဒီနိဗ္ဗာန်လမ်းနဲ့တော့ဝေးနေပါပြီလို့သဘောလေးပေါက်ပြီးတော့တတိလေးဝင်ပြီးတော့ဆင်ခြင်းကညစွာပြလက်ညှိုးထိုးတဲ့တရားတော်လေးကိုအောင်းမေအမှတ်ရပြီးတော့ကိုယ့်ကိုယ်အမှားတွေပြင်ပြီးတော့ကြင်ကြံလိုက်မယ်ဆိုရင်မတ်ဖို့နိဗ္ဗာန်နေမရနိုင်ဘူးလားရနိုင်ပါတယ်လို့တရားရှင်တွေနဲ့ပဲယနေ့ညလက်ညှိုးထိုးမင်းငော့ဆိုတ
Dedi dan loga nari na lanyodo mingo damadi dana. Dagisan yewa dauda wana dadu dadu di badata. Bodo damachi kisika wewe diana la jare diana brita bang udura gaundo. Tome damalo la jare di diana brita bang udura gaundo di. Loga nari na ludong maruye ada midwe gugwaya esi jiro mude nyaswabiyadi. Tidhi dhaṁ kāṁ swāme dvī ho jādhaṁ vāpāvītātā lanyotho mīngo dhamma dhītana Nyāsvāpiyāji kūrāpiyāti gautam bībhīgā kīngā mītē mām yopānītē tītāvjītāngu lanyotho lo umārvīne ho jālāyitē lanyotho mīngo lo amīsītē īdhiyā lītanātā mīyākā Dhākīsā yīvā kāṁ mūyō te swātālī Tautā vānā jā jā nā jā mā tā jā līvē Tadu tadu di mabho neipan yabhalo upana vyutangsu soka Tadu tadu huye Pateta dong jen dongka Nomye haywe so lai jagong yadari